บนอบน้อม เอาคุณพระติตรัย พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาว เจ้าอาวาสวัดปากตังเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือสวัสดีลุงแหนนตวยเน่อ ครับ ผมขอกราบสวัสดีก้อยเสนียงครับเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อครับเหมือนกั๋นนะครับ กะว่ากี่เย้า ผมขอกราบสวัสดี เอ้า ตะกี้ไมค์ของผมมันบ่ออก ผมขอกราบสวัสดีเณรลักษณ์ก้อยเสนียงเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ กะว่ากี่เย้า ผมขอกราบสวัสดีป้อหลวงหนานอาคมเตสนาบ้านตุ้งเฮาเฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีแม่หลวงนงบ้านตุ้งท้อเฮาเหมือนกั๋นนะครับ ครอบครัวป้อหลวงหนานเหมือนกั๋นนะครับ โอ้ สวัสดีเน่อ ผมขอกราบสวัสดีลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้แนนเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้แนนเน่อ ปี้แนนลูกสาวป้อหลวงหนานนะครับ ผมขอกราบสวัสดีแม่ครูแสงเอ้ย บ้านพระขานหลังถ้ำเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีครับ ผมขอกราบสวัสดีผู้หมวดศิลปพร พิมพ์สมุทร บ้านต้าวะโอเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีครับ ผมขอกราบสวัสดีคนนะตี้ฟังคลื่นของเฮาเนี่ยนะ คลื่นสีขาวเนี่ยนะครับ ขอสวัสดีตังยูทูบเฮาเหมือนกั๋นนะ ทุกคนเลยครับ ผมขอกราบสวัสดีเฮาเหมือนกั๋น ถ้าแม่สายฝนเฮาฟังเหมือนกั๋นนะครับ ผมขอกราบสวัสดีแม่สายฝนเฮาเหมือนกั๋นเนาะ หนองผ้าขาวเนาะ เป๋นแม่หลวงบ้านหนองผ้าขาวเนาะ ผมขอกราบสวัสดีเฮา ผมขอ ดีเจคนนี้ขอกราบสวัสดีเหมือนกั๋นครับ ครับ ขอบคุณครับ ขอเจริญปอนญาคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ รายก๋านธรรมะเปื้อชุมชนก็มีต๋นตั๋วอาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านธรรมะเปื้อชุมชนนี้ออกอากาศทุกสถานี ก็คือเริ่มตั้งแต่สถานีวิทยุคลื่นพระพุทธศาสนา ผมขอกำนะครับ ผมขอกราบสวัสดี ไหว้สาอาจ๋ารย์กิจโจเฮาเหมือนกั๋นนะครับ อาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นนะครับ กราบไหว้สาครับ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มวัดฝายหินเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีครับ ผมขอกราบไหว้สาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีอาจ๋ารย์สมัครวัดฝายหินเฮาเหมือนกั๋นนะครับ ทุกคนตี้ฟังคลื่น 104 วัดฝายหินเนี่ยเนาะ ผมขอกราบสวัสดีเหมือนกั๋น ปี้พิสมัยเฮา ของผมเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้พิสมัยเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีลุงหนุ่ยเฮาเหมือนกั๋นนะครับ กำนันหนุ่ยเนาะ กำนันหนุ่ยเฮา ผมขอกราบสวัสดีครับ กับผู้ช่วยนึกเนาะ ผู้ช่วยนึกเฮาเหมือนกั๋นนะครับ อ้ายพงษ์ป่าซางเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกั๋นเนาะ อ้ายพงษ์ป่าซางเปิ้นฟังคลื่น 104 แม่นนะเนาะ เณรเนาะ ครับ ผมขอกราบสวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกั๋นครับ นิมนต์เณรได้เลยครับ ตะกี้เจเจก็บอก อู้หื้อมันสุดเหียก่อน เอ้า ปะผมกดผ่อตางยูทูบ ได้หันยูทูบเปิ้นขึ้น เลยขอหน่อยนะครับ ยูทูบเปิ้น ปะยูทูบเปิ้นบ่าเดี่ยวนี้ รายก๋านธรรมะเปื้อชุมชนนี้ ตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุคลื่นธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต ท่านอาจารย์ชวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุ 89.50 บ้านทุ่งเรดิโอ ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ แล้วก็สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุแหมหลายสถานีตี้เปิ้นฮับสัญญาณเนาะ มาปะกั๋นวันนี้เป๋นวันอังคารตี้ 5 ตุลาคม พุทธศักราช 2564 เดือน 12 เหนือ เดือน 10 ใต้ แฮมมานี่ 14 ค่ำ วันพูกนี้เป๋นวันพระวันศีล วันพูกนี้เป๋นวันเดือนดับแล้วเน่อ เดือน 12 จะดับ เดือนเกี๋ยงจะออก ก็เหลือเวลาแหม 3 สัปดาห์ ได้เพลงพระยาวเว้นจบ เหลือเวลาแหม 2 ติ๊ดป๋าย ศรัทธาญาติโยม เหลือเวลาแหม 2 ติ๊ดป๋าย ก็จะออกพรรษาแล้ว ไอ้ตี้คนนี้เปิดเพลงเนี่ย วันพระอย่าเว้น ก็แหม 2 สัปดาห์ป๋าย แหมเกิ่งเดือนอี้เต๊อะ จะออกพรรษาละ ปี๋นี้ออกพรรษาวันตี้ 21 ตุลาคม ตรงกับวันพัดเนาะ อันนี้ก็ใก้จะออกพรรษามาแหมละ ศรัทธาญาติโยม เผลอๆ เข้าพรรษาแป๊บเดียว บ่าเดี่ยวนี้จะออกพรรษาแถมแล้ว ออกพรรษาลาพระเจ้าก็จะเป๋นช่วงของกฐิน ปี๋นี้ก็บ่ฮู้ว่าตี้ไหนจะมีพ่องเนาะ อู้เถิงงานกฐินนี่นะ ปี๋นี้ตี้ไหนจะมีพ่องก็ยังบ่ฮู้เตื้อเนาะ ถ้าจะใดก้อยว่ากั๋นแหมกำนึ่ง ถ้าว่ามีข้อมูลมีข่าว อาตมาก็จะเอามาประกาศหื้อศรัทธาญาติโยมได้ฟังกั๋น เมื่อมาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ศรัทธาญาติโยมพ่องเปิ้นก็ถ้าจะเอาน้ำมนต์ พ่องเปิ้นก็ถ้าจะเอาน้ำมนต์ ถ้าอาตมาบ่สวดมนต์ไปหน่อย ศรัทธาญาติโยมก็บอกว่าบ่ได้น้ำมนต์ บ่ม่วน ศรัทธาญาติโยมจะเอาน้ำมนต์ อาตมาก็จะสวดมนต์สักหน่อย แล้วก็จะเตสน์ธรรมเนาะ ไปใส่อันนั้นเด้อ มันเหม็นเด้อเนี่ย แล้วก็จะเตสน์ธรรม พ่องเปิ้นก็ว่าใส่ไอ้แม่เกียมน้ำส้มป่อยไว้ปอเน่า อ๋อ บ่เป๋นหยังเน่อ อ่ะ ท่านไปขวดนี้ เอาฝ้ายขโยงนี่ ฝ้ายขโยง น้องหยังก่อเนี่ย บ้านต่อเมืองรัง ห้ามเอาส้มป่อยมาใส่นี่ น้องหยังก่อ น้องพิมพ์ น้องพิมพ์บ้านต่อเมืองรัง ส้มป่อยแล้ว น้องพิมพ์บ้านต่อเมืองรังก็เกียมน้ำมนต์เน่อ น้องพิมพ์เปิ้นจะเอาฝ้ายสวดมนต์ตวย จะเอาน้ำมนต์ตวย แหมบึ้นก็ช่วงเปิดสาย น้องพิมพ์โทรมาเน่อ น้องพิมพ์เน่อ บ้านต่อเมืองรัง อำเภอเมือง จังหวัดเจียงใหม่ อ่ะ ศรัทธาญาติโยมสาธุชน ต่อไปนี้อาตมาจะสวดมนต์ อ่ะ ศรัทธาญาติโยมไหว้พระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เตวะมะนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ บาหุง สะหัสสะมะภินิมมิตะสะวุฑฒันตัง กริเมขะลัง อุติตะโกรสะเสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิยุจฉิตะสัพพะราติง โฆรัมปะนะระวะกะมะกะมะทัฏฐะยะกัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ นาลกิริง กะจวะรัง อะติหันตะภุตัง ทะวะกิจจะกะมะสะนิวะ สุทารุณันตัง เมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ อุกขิตตะกังคะมันติหันตะสุทารุณันตัง ทะวันติโยจะนะปะทังคุลิมาละวันตัง อิทธิภิสังคะตะมะโน จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะ กันธะมุตตะระ เอวะ กัปปินิยา จิญจะยะ ทุฏฐะวะจะนัง จะยะกะยะมัญเจ สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจัง วิหายะ มะติสัจจะกะวะหะ เกตุง วะทาปิโรปิตะมะนัง อะติหันตะภุตัง ปัญญาปะทีปะจาริโต จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะโพชะคัง วิภูตัง มะหิทธิง ปุตเตนะ เถระภุชะเกนะ ธัมมะปะยันโต อิทูปะเทสะวิธินา จิตวา มุนินโต ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ ทุกขะหะทิฏฐิภุจะเกนะ สุระหะทัง พรหมัง วิสุทธิจุติมินติภะคะปิตานัง ญาณะกะเทนะ วิธินา จิตวา มุนินโต ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ เอตาปิ พุทธะชยมังคะลาอัฏฐกะถา โยวะจะโน ทินะทิเน สะระเต มะตันติ หิตวานะ เนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิคะมายะ นะโร สัพพัญญู สัพพะโรคาวินิมุตโต สัพพะสันตะปะวัจจิโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โพชฌังโค สะติสังคะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สะมะถะคะตา ภาวิตา บาหุลีคะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจจะนะ โสตถิ เต โหนตุ สัพพะทา เอกัสมิง สะมะเย นะโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตังคะเณ เอเตนะ สัจจะวัจจะนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกรัญเญนะ อะภิปปีลิโต จุณฑะเถเรนะ ตัญเยวะ ปะณาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒา สิทธานะโส เอเตนะ สัจจะวัจจะนะ โสตถิ เต โหนตุ สัพพะทา ปะหินา เต จะ อาพาธา ติณณัมปิ มะเหสินัง มะคะหะตะกิเลสะวะ ปัตตานุตัปปาติ ธัมมะตัง เอเตนะ สัจจะวัจจะนะ โสตถิ เต โหนตุ สัพพะทา ยันตุนนิมิตตัง อะวะมังคะลัญจะ จะมะนะโป สะกุณะโท ปะปะกะโหนตุ สุเวนะกะตัง พุทธานุภาเวนะ วินัสสะมิตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ จะมะนะโป สะกุณะโท ปะปะกะโหนตุ สุเวนะกะตัง ธัมมานุภาเวนะ วินัสสะมิตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะโท ปะปะกะโหนตุ สุเวนะกะตัง สังฆานุภาเวนะ วินัสสะมิตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัมปะปันโต สัมโพธิมุตตะมัง สัพพะอากัปปะโต ปะโมทะติ เอเตนะ สัจจะวัจจะนะ โหตุ เม ชะยะมังคะลัง ชะยันโต โน เอวัง ตวัง วิชะโย ชะยะสุ ชะยะมังคะเล อะปะราจิตะปะรังเก สีเส ปะทะวิปุคคะเล อภิเสเก สัพพะปัตโต สัมโพธิ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย หิ ชะยะสุ ชะยะมังคะเล อะปะราจิตะปะรังเก สีเส ปะทะวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โอม พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุ ธัมโม พุทธะมังคะละมะกัมมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อนุ ธัมมะมังคะละมะกัมมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิเณโย อนุตตะโร สังฆะมังคะละมะกัมมะ สัพพะโรคา ปะมุญจะเร โอม ทิปปะสหะมังคะ ดับเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นไจ กูเตียนหนีปราบเมืองผี มากู้ดาวบ่ฮู้กี้ เจียนเต๊าปราบกิ๋นมา 101 เจ็ดภาษา กูก็ปราบได้ ใต้พื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูเป๋นน้ำ เก๊ากางกูเป๋นแม่น้ำใหญ่ กูจะออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้า ใต้พื้นฟ้ากูบ่กั๋วสัง สัพพะโตมังสวาหาย โอม เป็ดจะรำแผ่นดิน ทำไหววาว่า สายต๋าผีขาดกำหนีละ ร้ายจงหนีไปปาน ตังผีกุมภารและผีฮ้าย อันเตียวต้องพายจงรีบหนีไป โอม สัพพะโตมังสวาหาย สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ่าแป๊ตังปืน ตานะปารมีหื้อเป๋นผืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ใต้ ขันติปารมีก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิษฐานาปารมีผันดาบภัยทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารผีสางพรายเปรตทุกทวีป ตบปบติดปังไปหนีแม่ธรณีอัศจรรย์นะ โสเสมือนผันอยู่ข้างข้ามน้ำ ณ ตี้หนองกว้างต่อกว้างแตก ตี้ฟองหน้านองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นทัศตัน พระพุทธังเลยจงมาผายโผด อนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ข้างท่าจาง หายคายสะจ่างงาซับดินพ่นน้ำ ณ ตี้ลงพันผายคอพายหักตบเต้า พญามารเอา เอาต่างปูนกั๋ว ยกมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงจัดตั้งปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา แม้นว่าลูกหมื่นมันจะมาเสมือนฝนแสนหา ก็บ่อาจจักมาไกลได้ ข้าพเจ้าเลยได้ว่า โอมพุทธกุณัง โอมธรรมกุณัง โอมสังฆกุณัง โอมพุทธอินตา โอมธรรมอินตา โอมสังฆอินตา อัสสะอัปแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่กำแผ่นดิน ข้าข้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณเตวบุตรเตวดา คุณแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางอุทราก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีก็ดี คุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จงมาฮักษากำหน้าและกำหลังต๋นตั๋วข้าพเจ้า และสถานีวิทยุตี้ต้านฮับฟังอยู่นั้น แต่จงจักมีเตี้ยงแต๊ดีหลีจิ่มแด่เต๊อะ โอมพุทโธพุทธังฮัสสะ โอมธัมโมธัมมังฮัสสะ โอมสังโฆสังฆัสสะ โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตราชเสมานาเขเต สมันตาสัตตาโยชนะสัสสตาสหัสสานิ พุทธาจาระปริเกเต รักขันตุสุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตราชเสมานาเขเต สมันตาสัตตาโยชนะสัสสตาสหัสสานิ ธัมมจาระปริเกเต รักขันตุสุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตราชเสมานาเขเต สมันตาสัตตาโยชนะสัสสตาสหัสสานิ ปัจเจกพุทธาจาระปริเกเต รักขันตุสุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตราชเสมานาเขเต สมันตาสัตตาโยชนะสัสสตาสหัสสานิ สังฆาจาระปริเกเต รักขันตุสุรักขันตุ อิ อัตถิอุณหัสสวิจโย ธัมโมโลเกอนุตตโร สัพพสัตตาหิตถายะ ตัง ตัง กัณหาหิ เทวเต ปริวาเจ ราชัฏฐันเต อมนุสเสหิ ปโยวาหิปา อัตถิอุณหัสสวิจโย ธัมโมโลเกอนุตตโร สัพพสัตตาหิตถายะ ตัง ตัง กัณหาหิ เทวเต ปริวาเจ ราชัฏฐันเต ปวเก หิ ปวเก พยเก นาเก วิเส ภูเต อะกาลมรเณนะจะ สัพพะสมะมรณะมุตโต ทัพเพตุ อะกาลมริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สมาทายะ สัทธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารานัง วจานัง กะรุง ปริสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ สักกัตวา พุทธารัตตานัง โอสถัง อุตตมะวะระหิตัง เทวะมนุสสานัง วะระเตเจนะ โสเทนะ นาสันตุ ปัทวา สัพเพ ทุกขา อุปสเมนตุ เต สักกัตวา ธัมมารัตตานัง โอสถัง อุตตมะวะรัง ปริราหุปสมะนะ วะระเตเจนะ โสเทนะ นาสันตุ ปัทวา สัพเพ พยา อุปสเมนตุ เต สักกัตวา สังฆารัตตานัง โอสถัง อุตตมะวะรัง อาหุเนยัง ปาหุเนยัง สังฆเตเจนะ โสเทนะ นาสันตุ ปัทวา สัพเพ โรคา อุปสเมนตุ เต อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสิชะตา มหาอิสิชะตา มุนีชะตา มหามุนีชะตา ปุริสะชะตา มหาปุริสะชะตา จักกวัตติชะตา มหาจักกวัตติชะตา พุทธชะตา ปัจเจกพุทธชะตา อรหันตชะตา สัพพะสิทธิวิชชาธารานังชะตา สัพพะโรคาจาริยานังชะตา สัพพะโรคาธิปติยานังชะตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยติทัง โหรุ โหรุ สวาหายะ อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสิชะตา มหาอิสิชะตา มุนีชะตา มหามุนีชะตา ปุริสะชะตา มหาปุริสะชะตา จักกวัตติชะตา มหาจักกวัตติชะตา พุทธชะตา ปัจเจกพุทธชะตา อรหันตชะตา สัพพะสิทธิวิชชาธารานังชะตา สัพพะโรคาจาริยานังชะตา สัพพะโรคาธิปติยานังชะตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยติทัง โหรุ โหรุ สวาหายะ อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสิชะตา มหาอิสิชะตา มุนีชะตา มหามุนีชะตา ปุริสะชะตา มหาปุริสะชะตา จักกวัตติชะตา มหาจักกวัตติชะตา พุทธชะตา ปัจเจกพุทธชะตา อรหันตชะตา สัพพะสิทธิวิชชาธารานังชะตา สัพพะโรคาจาริยานังชะตา สัพพะโรคาธิปติยานังชะตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยติทัง โหรุ โหรุ สวาหายะ ปุตตะกาโม ละเภปุตตัง ทะนะกาโม ละเภ ทะนัง อธิกาเย กายะยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยะมะราชาโน ท้าวเวสสุวรรณโณ มะระณัง สุขัง อะระหัง สุคะโต นะโมพุทธายะ ชะยาสะนะกะตา พุทธา เจตวา มารัง สะวะหานัง จะตุสัจจัง สัพพัง ระสัง เย เป วิงสุ นะระสะภา ตัณหังคะระทะโย พุทธา ทวิสสะติ นายกา สัพเพ ปะฏิฏฐิตา มัยหัง มะนะเก เต มุนิสสะรา สีเส ปะฏิฏฐิโต มัยหัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปะฏิฏฐิโต มัยหัง อุเร สัพพะคุณาคะโร หัตถะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สาวะเน มัยหัง อาสุง อานันทะราหุโล กัสสะโป จะ มหานาโม อุปาสุง วามะโสทะเก เกสันเต ปิฏฐิภาคัสสมิง สุริโยวะ ปะภังคะโร นิสสิโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสะโป เถโร มะเหสี เจตวา ทะโก โส มัยหัง วัฒเน นิจจัง ปะฏิฏฐาสิ คุณาคะโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทะสีวะลี เถระปัญจา อิเม ชะตา นะรา เสติ ระกะมะ มะเสสะ สิทธิ มหาเถระ วิจิตา จินะสาวกา เอเต สิทธิ มหาเถรา จิตะวันโต จิโนรสา จารันตา สีละเตเชนะ อังคะมังเกสุ ตะสันติตา รัตนัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัจจาคัง อาจาโต อาสิ วาเม อังคุลิมาละกัง คันธะโมระ ปะริตตัญจะ อาตานาติยะสุตตะกัง อากาเส ชะระณัง อาสิ เสสะ ปะการะสันติตา จินานะวะระสังยุตตา สัตตะปะการะรัง กะตะวัตตะ ปิตาติสัญจตา หะราชะตุปัททวา เสสะ วินะยัง ยันตุ อานันทะ จินะเตชะสา วัสสะโต เม สะกิจเจนะ สัทธา สัมพุทธา ปัญจเร จินะปัญจระมัชฌัมหิ วิหารันตัง อหิสัทธา ปะเรตุมัง สัพเพ เต มหาปุริสะสัพพะ อิเจวะมันโต สุคุโต สุระโข จินานุภาเวนะ จิตุปัททโว ธัมมานุภาเวนะ จิตาริสังโฆ สังฆานุภาเวนะ จิตาตะราโย สัมมานุภาวะ ปะริตโต จารามิ จินะปัญจเรติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิง ภะวันตุเต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิง ภะวันตุเต อาโรคะยะปะระมา ลาภะ สันตุติ ปะระมัง ธะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สา กราบ หนึ่ง สอง สาม อ้าว เรียบร้อยแล้วเน่อ สวดมนต์ ศรัทธาญาติโยมตี้จะมามัดมือ มา เข้ามา เข้ามา มัดมือ ก็ต๋ามเตียงนะครับ ก็ต๋ามละ วันนี้ เนื่องด้วยเวลามันน้อย อ้าว เข้ามาเลย ศรัทธาญาติโยมเข้ามามัดมือ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคะละมาคะมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อานุง ธัมมะมังคะละมาคะมา สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นวรัตถะขิณโย อนุตตโร สังฆมังคะละมาคะมา สัพพะโรคาปะมุญจะเร สัพเพพุทธา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพธัมมา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพสังฆา ปะระปัตตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธานาเม อิ อิ อิมินา พุทธะเถ โส อิ อิสุตัง พุทธปิติ อิ ปัญจะมาเร ชิโนนาโถ ปะโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสติ ธัมมะจักกัง ปะวัตเตยิ เตนะ สัจจวัจเจนะ โหนตุ เม ชยมังคะลัง หายหนีดีมา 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 ต่อไปพระผายน้ำมนต์เน่อ ต่อไปพรมน้ำมนต์ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปะราชิตะปะลังเก เสเส ปะฐวิปุงคะเล อภิเสเก สัพพะพุทธานัง คัปปะโต ปะมุตตะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุทิฏฐัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันทะเถ ปะทักขิเณ อ้าว ศรัทธาญาติโยม หลวงอ้าย หลวง อ้ายมีหน่อยครับ ลุงอ้ายโบเอาน้ำไปหักดู ลุงอ้าย โอ้ย เอาน้ำมนต์ไปหักครับ เอาไปเย้า เอาไปเย้า เออ บ่หันกะ ลุงอ้ายโบ ปี้อ้ายอีกอะ ปี้อ้ายโบ ปี้อ้ายบ่ใหญ่ เออ มาโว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 นี่เย้า แต่เจ๊าผมไปนอนปุ้น มามาเอาวอด มามาเอาวอดกะ ย้อนจองมันอย่างเงี้ย เนี่ย จองมันอย่างเงี้ยนี่ เออ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ขอถามหน่อย เฮ้ย ตะคืนปิ๊กไปบ้านกี่โมง 8 โมงปิ๊กจะขยับ เออ ผมก็หลับ หลับ เดี๋ยว เอาบอกว่าลุงอ้ายปิ๊กอะ ฮะ ปี้อ้ายอีกอะ มายุ่งนี่ ปี้อ้ายอะ เออ ปี้อ้ายอีกอะ เออ ผมบอกว่าปี้อ้ายปิ๊กอะ เออ ปิ๊กเย้า อ่ะ ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปนี้ อาตมาก็จะได้เตสน์เตสนาธรรม ปี้อ้าย น้อมนำพระสัทธรรมเตสนา ปี้อ้าย มา กิ๋นข้าวแลงกับหยัง เออ แก๋งผัก ผักเหือด เออ แล้วก็ศรัทธาญาติโยม วันนี้อาตมาจะได้น้อมนำพระสัทธรรมเตสนา มหาชาติเวสสันดรชาดก กัณฑ์ตี้ 5 คือกัณฑ์ชูชก หรือว่ากัณฑ์จุจก วันนี้ก็เป๋นสัปดาห์ตี้ 3 แล้วเนอะ ตี้อาตมาได้นำเอาธรรมจุจก หรือว่าธรรมชูชกมาเตสน์ ก็ยังบ่จบเตื้อนะ หนาอยู่ปะโธ่ ดู ศรัทธาญาติโยม ถ้าหันจากกล้องเนอะ ว่าธรรมหนาก็ ดู ดู อ่ะ ดู ก๋างหื้อผ่อเลยอะ อ่ะ ว่าธรรมหนาก็ ดู ยังบ่จบง่ายเตื้อนะ สามปั๊บแล้วบ่าเดี่ยวนี้ เจ้าภาพ แม่ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย หญิงไทยหัวใจเพชร สะพานบุญของอาตมานี่นะ เปิ้นก็ฮ่วม ขอฮอมเป๋นจตุปัจจัยฮ่วมกั๋นเตสน์เน่อ สาธุ แล้วก็ป้อเจิญ แม่จ๋านวล กันทมูล แม่น้อม สุภาวงศ์ ต้าจ๊าง ป้อทัศน์ ศาลาบ้านเวียง นี่เปิ้นก็ฮ่วมทำบุญมาเน่อ จ๋ำนวน 150 บาท ยินดีเน่อ แม่เพ็ญสะพานบุญนี่ก็ได้ฮับกู้บาทกู้สตางค์ ตะกี้ ตะกี้ต้านบิ๊กบอสของเฮาเปิ้นก็ได้นำเอาซองมาหื้ออาตมาภาพ แม่ปราณีอีกอะ แม่ปราณีนี่เปิ้นอยู่สารภี จังหวัดเจียงใหม่ นี่เปิ้นก็ฮ่วมทำบุญปู๋จากั๋นเตสน์มา ปัจจัย 500 บาท สาธุเน่อ แล้วก็ป้อป๋าแม่ศรีพันธ์ ดอยหล่อของเฮานี่ บ้านสองแคว ป้อป๋าแม่ศรีพันธ์ บ้านสองแควกะ โอ้ บ้านป้อหนานช่วย บ้านปู่จ๋าหนานช่วยบ่โล สองแควนี่ ป้อป๋าแม่ศรีพันธ์นี่เปิ้นก็ฮ่วมทำบุญปู๋จากั๋นเตสน์แถม 100 บาท อนุโมทนาบุญกับศรัทธาญาติโยมเน่อ ต่อไปนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนาชูชก มาเตสน์หื้อศรัทธาญาติโยมได้ฟังกั๋น ต่อจากอังคารตี้แล้ว อังคารตี้แล้วนี้ก็อาตมาได้เล่ามาเถิงตี้ว่า นางอมิตตาไปตักน้ำ หมู่นางพราหมณีตังหลายก็ลุ่มไปด่านางอมิตตาว่า อมิตตาเหย มาอยู่เยียะหยังนี่ ตั๋วเก่าเป๋นคนหนุ่มเป๋นสาวน้อยมาเอาผัวเฒ่า เออ บ่เปิงตั๋ว ไปเหีย จะไปมาอยู่นี่ ปากั๋นขับไล่นางอมิตตา นางบ่สามารถอยู่ได้ นางอมิตตาก็ได้ก้าฮ้องไห้โล่นไปเฮือน วันนั้นอาตมาได้เล่ามาเถิงตึงนี้เนาะ ต่อไปนี้อาตมาก็จะมาต่อเนี่ยเน่อ จะมาต่อเนี่ยเน่อ โจ จักกะพราหมณ์ก็มาเจือนต๋า ผ่อหันเมียรักร้องไห้ล่อมาหา อดเวทนาบ่ได้ จึงไปอยู่ตี้ใก้ จะถามว่า ดูกรานางงามน้องปี้ เจ้าไปได้ยินกำแสบไหม้แต่ตี้ตั๊ดใด เป๋นสันใดจึงฮ้องไห้หนีมานี้ รอยว่านางไปจกก่วงไม้ แตนหายไล่ขบมือนาง หรือว่าแตนจีใจ๋ไล่ขบมือ หรือว่านางไปจกก่วงไม้ดู่แมงปู้นั้นไล่ขบมือนาง หรือว่านางไปจกก่วงไม้สาง งูจ๋องอางสร้างร่างขึ้นง่าไม้ขบปากคน มาผจญตานตอดมาเกี่ยวกอดตี๋นมือ หรือว่าเจ้ากูไปเข้าถ้ำงูเหลือมดำเห่าหอม อันมีตั๋วยาวก๋านปองตังน้อยเงือก และหลานงูมาจูรูไร่ตอนเจ้าแม่อ่อนคิงบาง นางจอมพาง อี่ลุงเหย ผีว่าบ่มีดังตี้ว่ามานี้ รอยว่าอี่ผีพาย อี่ฆ่าเฮือนวายต๋ายตังเผ่าเขา หมู่นี้มาด่าต้านเล่าเมียกู เพราะเขาหันเมียกูงามหนุ่มเนา เขาหันกูนี่เฒ่า เขาปากั๋นไปเยาะเย้ยด่าเมียกูแลกา ดังกูจักมาร่ำเปิงดูนี้ รอยว่าอี่จี้รี่ปาก อย่างมันว่าฮ้ายปากขุมกำ บ่อั้นก็อี่ต๋าดำปากกว้าง ผัวมันเลิกล้างหลายตี๋ บ่อั้นก็อี่สีปู้มักจู้ มันก็จ้างฮู้เจิงยาแฝดหลวงหลาย บ่อั้นก็อี่ผีพรายแม่ก้าเมียง ตี๋นก่ำเกี้ยงดังพงเรีย บ่อั้นก็อี่ต๋าเพลียเมียพราหมณ์ใส่โป้งแข้งใหญ่ต๋ากวง บ่อั้นก็อี่ยวงเมียพราหมณ์ต๋าเหลือก บ่อั้นนะ ก็อี่ซากเลือกนมยาน บ่อั้นก็อี่ปากหวานใจ๋เกียจฮ้ายโล้นเผตเหลือผี บ่อั้นก็อี่มีเมียพราหมณ์น้องเก๊าผมใส่จ้องคุยลุยลาย บ่อั้นก็อี่ผีพราย แม่อี่ผีพราย เมียพราหมณ์ยี่เก๊าผมมันคุยดังคนแปะ บ่อั้นก็อี่สัปปะเจ๊ะแม่ก้าบ่ากอก จ้างปากฮ้ายปอกเปียงผี อ้อ จื้อแต่ละคนแต่ บ่อั้นก็อี่จิกลิกแม่ก้าฮ้าใจ๋เกียจก้า ปากแข็งจ๋าง บ่อั้นก็อี่คำบางผัวมันขี้ค้าน เขาว่าต้านปอแควน บ่อั้นก็อี่กุนวาต๋าเหลือก บ่อั้นก็อี่สัปปะเจ๊ะส้มก้างกั๋นมันย้ายย่างถ่างทะขา ปู่พราหมณ์นี่ก็ไปผ่อเปื้อเจ้าข้อยเนาะ บ่อั้นก็อี่จกงก เมียพราหมณ์ปู่ลก ห้างมันสูงซกกก แม่ก้าถั่วเน่าฮ้ายกว่าเก่าปาหื้อเสีย บ่อั้นก็อี่ต๋าเพลียปากเปียะ เขาหมู่นี้ก็ไปปากั๋นไปยังต้าท่าดักด่าเจ้าแม่งามกู บ่อั้นก็อี่นางเบือนนะ เมียพราหมณ์ผู้บ่งามสากกากเป๋นขี้ขากตองตั๋ว ย่างซ้วนซัวหัวไปตางนา เขาหมู่นี้กาไปท่าดักด่าเมียกูแลเด บ่อั้นก็อี่หัวหยองมันจ้างมาขายหนังปอง กับข้าวแคบจ๋าส้มแสบหัวใจ๋ ด่าร่ำไรจ๋า เสียดหื้อเมียงามหูกูฮ้องไห้เกียจหนีมา นางจุ่งไขมาหื้อถ้วนจุอันอันแด่เต๊อะ เมื่อนั้นนางอมิตาตา ก็ไขขีญาบอกกล่าวหื้อพราหมณ์ฮู้ข่าวต๋ามรายว่า ดูกรา พราหมณ์เฒ่าเหย อันว่าเมียพราหมณ์เฒ่าหนุ่มหลวงหลาย มีเต๋มดอนสายฮ่มไม้ กูก็บ่ฮู้จื้อเขาเสี้ยงได้จุคนคน เต้าว่ากูจักบอกจุมเขาอยู่ไกล อันกูหากได้หันมาผู้นึ่ง น้ำหน้าดำสูงต๋าฟู่ เก๊าผมลูบหลู่เมือหลัง มายืนอยู่ข้างน้ำบ่อกั๋น มันสัตต๋าล่อว่าจังกู เหมียวนั่งเยียะหน้าดังเมายา หูก๋างก๋าบังสาน้อย มันก็จักมาอ่อยกำสหาว ผู้นึ่งนั้นหาตางขาวบ่มีสักหยาด ดำล้วนขนาดเปียงก๋า เต้าว่ามามืนต๋าอยู่มะม่านมะม่าน ว่ามึงจักมาอยู่บ้านกูเยียะสัง ผู้นึ่งนั้นนาก็มายืนอยู่ข้างน้ำต้าเหน็บดอกข่า เมาเหล้าดังเสียว ปากเสียงเหลียวปะแป๊บ ปูนดีแสบหัวใจ๋ ผู้นึ่งนั้นเยียะปาดสะใบายเหน็บดอกคำ เออเตอต๋ามันเลอะเขี้ยวมันขาว หูดังมันยาวคิ้วโก่ง มันมาจ๋าย่อส่งหลายกำ ปากของมันเยียะสะกกสะกาก ผู้นึ่งนั้นปากมันเบี้ยวดังจอง มันจ้างมาขายหนังปองกับห่อข้าว ผัวมันเฒ่ายิ่งกว่าผัวกู ถูมาจูจมด่า มาว่ากูว่าหนีหนี ผู้นึ่งนั้นบ่ดีสักหยาด ผู้นึ่งนั้นนาบ่ดีสักหยาด บุบตี๋กูบ่ยั้ง มันมานุ่งสิ้นบ้างก๋านลายเสือ กั้นสะเอวเครือ ก้นมันกึ่ง หัวนมมันเซาผึ่งเป๋นหนาม เข้า อันนี้ก็ไปผ่อแต๊ผ่อว่าไว้ เหน็บดอกคำต้าหอม นุ่งสิ้นก้อม ปากเสียงแข็ง ผู้นึ่งนั้นนาเยียะผมแดงหลังโก่ง จ๋าเขี้ยวโซ้ง นมมันยาน แบกไม้กานมาท่า หย่องเยื้อหย่องเยื้อ ว่าจักมาแก้เสื้อตี๋กู ผู้นึ่งนั้นดูแควนบ่มีสักหยาด ใจ๋เกียจฝาดขมใน ผู้นึ่งนั้นดูว่าใจ๋บ่กล้า บ่หื้อกูได้หันหน้า เต้ามืนต๋ามาอยู่เมียงเมียง ผู้นึ่งตกไปเสี้ยงเป๋นจ๊าง มันเป๋นแม่ฮ้างเวรเก๋ณฑ์ เยียะสูงเอ็นต๋าเหลือกกั๋น มันย่างอะเอือกอะเอือก นมไหวมาด่ากูเหลือใจ๋อยู่บ่ได้ กูจึงร้องร่ำไห้นี่มานี้แลพราหมณ์เหย เมื่อนั้นจุจกะพราหมณ์ได้ยินกำนางอมิตตามากล่าว ใจ๋ฮ้อนพะเผาปานไฟว่า หายยะใหญ่ยะหย่อกำนี้หนอ ก็หากว่าเป๋นกำอันใหญ่ กูจักได้ไต่ติดดู กูจักไปจู๋หื้อเถิงจ่าบ้าน กูจักไปเล่าต้านหื้อจ่าเมืองฟัง กูจักหาคุณมาเป๋นจารีต กำนี้หากจักไหม้เขาแต่และกั๋น กูแป๊แต๊ก็ว่าจะหมาย เอาบอกไฟกับบอกแฮ้ กูจะไหม้เอาแม้ กูก็กั๋วมารนาคบ เหตุกูบ่จบด้วยเจิงขี่ กูจะไหม้เอาปี่ กูก็ซ้ำบ่จ้างว่าจะวายลม กูจักไหม้เอาแหมางมกิ๋นเนวกิ๋นฮวก อันนี้หากจักได้ไหม้เขาแต่และ เมื่อนั้นพราหมณ์มีใจ๋หวั่นเคืองเกียจ ปากเบี้ยวเบียดตับดำ ว่าจักไปต่อจ๋าต่อกำขะพูกขะพูก จึงผุดลุกแล่นไปมาแลนา เอา ได้เตสน์ใส่ระบำทำนองไว้ปอประมาณเนาะ หลังจากนางอมิตตาได้ไห้แล้ว ไห้เข้าไปหาปู่พราหมณ์ ปู่พราหมณ์ก็ถามว่า อี่นาย แม่มัน อี่เหรอ แม่มันไห้เยียะหยัง ยุงขบกา แตนจี้กา มดขบกา เยียะหยังอะ ก็เยียะหยังบ่ฮู้ เอา เยียะหยังบ่ฮู้ได้จาใด แม่บอกป้อมาเต๊อะ ใผเยียะหยังหื้อแม่หา นี่เหรอ ปู่พราหมณ์นี่นะ ใผเยียะหยังหื้อแม่บอกป้อลอ เถิงป้อจะเฒ่าเปียงไหน ป้อต้องก๋านตี๋ได้เถิงคน 800 คน ป้อยังบ่โล่นเตื้อ แม่บอกป้อมาเต๊อะ ใผว่าหยังหื้อ โอ้ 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 แต่ช้าแต่เขาแห่ใยมา พอเถิงศาลาเขาก็วางใยลง สลิดปู่พราหมณ์นะ ใผว่าหื้อแม่ โอละเห โอละเห บอกป้อมาเถอะ อี้ลอ นางอมิตตาก็เลยเล่าหื้อฟังว่าเขาด่าหัว โอ้ เขาด่าแม่กา ฮะ ใผด่าแม่ บอกหื้อป้อกำลอ ป้อจะไปฆ่ามัน ใผไปอี้หยังสุมาเน่อ อันนี้ต๋ามในธรรมนะ บ่ใจ้อาตมาเอามาว่านะ อันนี้มันอยู่ในธรรมเน่อ มันเป๋นอี้อะหยัง อี้ผีพาย อี้ฆ่าเฮือนวายต๋ายตังเผ่า เขาหมู่นี้มาด่าต้านเล่าเมียกู ฮะ มาด่าแม่ แม่ของป้อ ใผด่า ว่ามา อี้หยัง อี้จิริปัก มันจ้างฮ้ายหักโหมกำ แม่นก่อ บ่อั้นก็อี้ต๋าดำปากกว้าง ก็อี้สีผู้มักจู๊ มันจ้างฮู้เจิงยาแฝดหลวงหลาย บ่อั้นก็อี้ผีพายแม่ก้าเมี่ยง ตี๋นมันกำเกี้ยงดังผีโพงเลีย ตุ๊ เอาไปผ่อของเปิ้นอย่างใดลอ คือเรือนะ บ่อั้นก็อี้ต๋าเพียเมียพราหมณ์ใส โป้งแข้งมันใหญ่ต๋ากวง ก๋านว่าบ่อั้นก็อี้ยวงเมียพราหมณ์ต๋าเหลือก บ่อั้นก็อี้ซากเลือกนมยาน เข้า ไปผ่อหยังเปิ้นปู้นน่ะปู่พราหมณ์ ก๋านว่าบ่อั้นก็อี้ปากหวานใจ๋เกียจ ฮ้ายล้นเผตเหลือผี ฮะ มันเป๋นใผมาว่าหื้อแม่ของป้อ บ่อั้นก็อี้มีเมียพราหมณ์น้อง เก๊าผมมันใส่จ้องคุยลุยไล บ่อั้นก็อี้ผีพาย บ่อั้นก็อี้ผีพาย เมียพราหมณ์ยี่ เก๊าผมมันคุยดังขนแจ๊ะ ขนแปะ บ่อั้นก็อี้สัปปะแจ๊ะแม่ก๊าบ่ากอก ปากฮ้ายมันปอกเปียงผี บ่อั้นก็อี้จิกลิก แม่ก๊าหา ใจ๋เกียจกล้าปากแข็งจัง บ่อั้นก็อี้คำบางผัวมันขี้คร้าน เขาว่าต้านปอแขวน บ่อั้นก็อี้กุนวาต๋าเหลือก บ่อั้นก็อี้สัปปะแจ๊ะส้มก้าง กั๋นมันย้ายหยั่ง เนี่ย ทางทะขา นู่น มันไปผ่อเปิ้นหยังล้ำเหลือ ฮะ มันเป๋นใผ มีก่อ อย่างตี้ป้อ จ้างว่าเหียแต๊ บ่อั้นก็อี้จกงก เมียพราหมณ์ปู่ลก ฮ่างมันสูงซกคกแม่ก๊าถั่วเน่า ปากฮ้ายกว่าเก่าปาหื้อเสีย บ่อั้นก็อี้ต๋าเพียปากเปียะ เขาหมู่นี้ไปด่าท่าดักด่าแม่ของข้า ท่าดักด่าเมียกู บ่อั้นก็อี้นางเบือนผู้บ่งามสากากเป๋นขี้ขากตังตั๋ว ย่างซวนซัวหัวไปตังหน้า เขาหมู่นี้ไปท่าดักด่าเมียกูละเด บ่อั้นก็อี้หัวหยอง มันจ้างมาขายหนังปองกับข้าวแคบ จ๋าส้มแสบเหลือใจ๋ ด่าร่ำไรจ๋าเสียด เมียงามกูเกียจหนีมา แม่บอกหื้อป้อเต๊อะ ใผว่าหื้อแม่ บอกป้อลอ เมื่อนั้นนางอมิตตาก็ว่า เออ ปู่พราหมณ์เหย อันตี้ว่ามานี่นะ เมียพราหมณ์ตังหลาย กูก็บ่ฮู้จักซื่อจื้อเขาเสี้ยง แต่จะปอบอกหน่อย จะปอบอกลักษณะเขาได้ ว่าจาใด อันคนนึ่งนั้นดำสูงต๋าฟู่ เก๊าผมลูบลู่เมือหลัง มันมายืนอยู่ข้างน้ำบ่อ กั๋นมันซัดต๋าหล่อมันจังกู อ้าว มีตวยกา อันแหมคนนึ่งนั้น ขาวสูบูดังแมวนั่ง มันอย่างใดขาวสูบูแมวนั่ง เยียะหน้าดังเมายา หูก๋างก๋าบังสะน้อย มันจ้างมาอ่อยกำสหาว ผู้นึ่งนั้นหาตางขาวตึงบ่มีสักหยาด ดำล้วนขนาดเหมือนก๋า เต้ามืนต๋าอยู่มะม้านมะม้าน มึงมาอยู่บ้านกูส่อง แถมคนนึ่งนั้น มายืนอยู่ข้างต้า เหน็บดอกข่าเมาเหล้าดังเสียว ปากเสียงเหลียวป้าแป๊บ จ๋าส้มแสบหัวใจ๋ อันแหมคนนั้น มันปาดสะใบ เหน็บดอกคำเออเตอ ต๋ามันเลอะเขี้ยวมันขาว หูดังยาวกิ้วโก่ง มันมาจ๋าย่อส่งหลายกำ ปากของมันเยียะสะกกสะกัก แหมคนนึ่งปากมันเบี้ยวอย่างจ๋อง ปากมันอย่างใดเหลือปากมันเบี้ยว มันมาขายหนังปองกับห่อข้าว ผัวมันเฒ่าเหลือผัวกู ถูมาจู้โจมด่า มาว่ากูหนีหนี ผู้นึ่งนั้นบ่ดีสักหยาด สากน้ำฟาดมันยังมี มันมาถามก็เอาบ่อี้ แหม เอากา เข้าตั๋วเป๋นแม่ญิงแต๊ๆ ป้อจายอี่ เนาะ ตั๋วเป๋นแม่ญิงแต๊ๆ ต๋าเปิ้นน่ะ ป้อจายอี่ มันจะเรื่องของตั๋วแล้วนะ มันมาถามบุบตี๋กู้บ่ายั้ง นุ่งสิ้นบ้างก๋านลายเสือ อันสะเอียวมันเครือ ก้นมันกึ่ง เข้า สะเอียวมันเครือ ก้นมันกึ่ง หัวนมมันเส้าผึ่งเป๋นหนาม เหน็บดอกคำต๋าห้อม นุ่งสิ้นก้อมปากเสียงแข็ง แหมโคนนึ่งผมแดงหลังโก่ง จ๋าเขี้ยวซกนมยาน โอ้ นางอมิตตานี่ก็ไปผ่อแต๊ มันแบกไม้กานมาท่าหย่องเยื้อ หย่องเยื้อ มันมาถามแก้เสื้อตี๋กู กำว่าแบกไม้กานหย่องเยื้อนี่จะใด มันก๋ำไม้กานไปจะหย่องยื้อไป เอาดีจ๊ะ เอาดีจ๊ะ เอี้ย อันนะ แบกไม้กานมาท่าหย่องเยื้อ หย่องเยื้อ ว่าจักมาถามแก้เสื้อตี๋กู แหมโคนนึ่งดูแควนบ่มีสักหยาด ใจ๋เกียจฝาดขมใน แหมโคนนึ่งดูว่าใจ๋บ่กล้า บ่หื้อกูได้หันหน้า เต้ามืนต๋าอยู่เมียงเมียง แหมโคนนึ่งตกไปเสียงเหมือนจ๊าง มันเป๋นแม่ฮ้างเวรเก๋ณฑ์ เยียะสูงเอน ต๋าเหลือก ย่างอะเอือกนมไหว มาด่ากูเหลือใจ๋อยู่บ่ได้ กูจึงร้องไห้หนีมานี้แหละพราหมณ์เหย เมื่อนั้นพราหมณ์ชูชกได้ยินเสียง ได้ยินกำอันอมิตตามากล่าว ใจ๋ฮ้อนผะผ่าวปานไฟ โอ้ โอยหนอ โอยหนอ กำนี้มันเป๋นกำใหญ่ หนูไม่ยอม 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 ยังไงไงหนูก็ไม่ยอม อย่างใดกูจะไปขึ้นเถิง กูจะไปขึ้นเถิงอำเภอ จะไปเถิงจังหวัด กูจะไปเถิงจ่าบ้าน จะไปเล่าหื้อจ่าบ้าน กูจะไปขึ้นกวานหื้อจ่าเมืองฟัง โด จะหาขุนมาเป๋นจารีต กำนี้หากจะแป๊เขา กันกูแป๊แต๊จะไหม เอาบอกไฟบอกแห จะไหมเอาม้า กูก็กั๋วมันขี่ ก็กั๋วมันขบ เหตุกูบ่จบด้วยเจิงขี่ จะไหมเอาปี่ก็ซ้ำบ่จ้างอายลม จะไหมเอาหยังหา จะไหมเอาแหมางมกิ๋นเนี้ยวกิ๋นฮวก อันนี้หากจะได้ไหมเขาแต๊แล เมื่อนั้นพราหมณ์มีใจ๋หวั่นเคืองเกียจ ปากเบี้ยวเบียดตับดำ ว่าจะไปจ๋าต่อกำขะพูกขะพูก จึงผุดลุกแล่นไปมา มาเถิงตั๊ดนี้ เฮาหยุดได้อี้ก่อนเนาะ เฮาหยุดธรรมไว้อี้ก่อนเนาะ ก๋านหน้า อี้กะ มันต้องก้อยๆ ยัง ญาติโยมผ่อหนังนะกะเนาะ ผ่อหนังก่ำลังจะม่วนๆ จบ ศรัทธาญาติโยม อันนี้เฮาก็หยุดธรรมไว้แต่อี้ ก๋านหน้าก้อยมาต่อเนาะ เพราะว่าอาตมาก็ยังมีสาระต่างๆ แหมหลายอย่าง แล้วก็วันนี้ก็มีแขกผู้ฮับเจิญเหมือนเดิม เปื้อจะมาเล่าเจี้ยหื้ออาตมาฟัง หื้อศรัทธาญาติโยมฟัง ใจ๊อาตมาฟัง ก็เดี๋ยวเชิญเลยเน่อ ต้านตี้ โทรเข้าเบอร์ของผมก็ได้นะครับ ต้านตี้จะเล่าเจี้ยเนาะ ก็เดี๋ยวอาตมาจะเปิดสายหื้อเน่อ โทรเข้าเบอร์ของผม นิ ทิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จูโจกก็บังคมสมเร็จเสด็จ สาธุ อ้าว ศรัทธาญาติโยมตี้เป๋นเจ้าภาพตึงก๋านสวดก๋านธรรม ธรรมจบเมื่อใดก็เอาปอนเนาะ ธรรมจบก็เอาปอนเนาะ ถ้าธรรมจบเมื่อใด โทรเข้ามาเบอร์ของผมได้เลย ศรัทธาญาติโยม โทรเข้ามาเบอร์เณรก็ได้ โทรเข้ามาเบอร์ของผมนี่ก็ได้เด้อ โทรเข้ามาอีก บ่ต้องเปิดอะไหน โอ้ เดี๋ยวเปิ้นจะท่ากั๋นเนาะ เดี๋ยวก่อน ถ้าเปิ้นจะเข้าตอนใดก็ได้ อ้าว มาเลย ท่านผู้ตี้จะมาเล่าเจี้ย ได้เวลาละ ก็เดี๋ยวมันจะหมดเวลาไปเหียก่อน แล้วก็อัน โทรเข้ามาเบอร์ของผมก็ได้เด้อ คนตี้จะเล่าเจี้ยนะครับ อ้าว เอาละ ของอาตมาเรียบร้อย มา เปิ้นจะเล่าเจี้ย พร้อมก่อ ถ้าพร้อมมาเลย สายอื่นอาตมายังไม่เปิดนะ อาตมาเปิดหื้อปี้เปิ้นเล่าเจี้ยก่อน วันนี้ มาหรือยัง มาหรือยัง 097 หั้น 98 6 หั้น 5 7 9 0 เจริญปอน ลูกเณรเจ้า เออ จากไหนแม่ จากดอยหลวงเจ้า แม่ว่าจะได้ แม่เลียบ แม่เลียบเนาะ แม่เลียบเจ้า แม่ เจ้า อาตมายังบ่เปิดสายหื้อเตื้อ อาตมาจะเปิดสายหื้อแขกเปิ้นเล่าเจี้ยก่อนเนาะ เดี๋ยวช่วง 9 โมงเกิ่งเน่อ ขอบคุณ เฮ้ย โอ้ย แม่เหย ถ้าจะแม่ตะคืนนั้นนะ พร้อมก่อ ปี้พร้อมก่อ พร้อมมาเลยเน่อ ช่วงตี้ปี้ยังบ่พร้อม ก็บ่เป๋นหยัง ถ้าพร้อมก็โทรมา ถ้าบ่พร้อมก็เดี๋ยวจะเล่าเป๋นสาระไปก่อนเนาะ โทรเข้าเบอร์ของผมได้เลย ปี้จะเข้าสายไหนก็ได้ จะเข้าสายเจเจก็ได้ เถิงเข้าสายเจเจก็มาหาอาตมาอยู่ดีนั่นนะ มันบ่ใจ้ คนฟังมันจะโทรเข้ามาหามา เที่ยวมาเหมือนบางบ้าน อ้าว ศรัทธาญาติโยม ปี้เปิ้นพร้อมก่อ แสดงว่า กะทีเปิ้นอาจจะบ่พร้อมเตื้อต๋อนนี้เนาะ เอ้า เมื่อเปิ้นบ่พร้อม อาตมาจะเล่าไปก่อนเน่อ เล่าเจี้ยนะ เป๋นเจี้ยก้อมเน่อ วันนี้ 3 ทุ่มแล้วแหะ เออ โวยแหะนะ ศรัทธาญาติโยมเหย วอบแวบ วอบแวบ บาดเดี๋ยวนี้ ปี้ทิพย์สมัยเมาหลับแหะก้า จะไปว่าเปิ้น อัน ปี้พร้อมหรือยัง ถ้าปี้พร้อมก็มาเน่อ ปี้พร้อมจะเล่าเจี้ยเนาะ พร้อมก่อ ถ้าพร้อมมาเลย 0892140135 ถ้าพร้อมก็มาเลย ถ้าบ่พร้อมเตื้อก็จะเล่าเถิงอานิสงส์ก๋านตานผ้าวัสสา แถมบ่เมินนั้นก็จะออกพรรษา ก็จะมีก๋านถวายผ้าจ๋ำนำพรรษา แด่ภิกษุสามเณร เปิ้นก็จะถวายผ้าพรรษาตี้ว่า 926 อ๋อ มาละ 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 ปี้เปิ้นมา 8 1 9 ปี้เปิ้นมาละ เอา เจิญเลย พร้อมแล้วเจ้า อ้าว มาเลย ว่าไปเลย ก่อนอื่นก็ต้องขอกราบนมัสการ พระเถรานุเถระทุกรูปทุกตนทุกองค์นะเจ้า ตี้ฟังคลื่น พร้อมทั้งคุณผู้ฟังตี้ฟังคลื่นสีขาวทุกท่านนะเจ้า วันนี้มีเจี้ยกับนิทาน อันนี้ขอบอกหน้อยนึ่งนะเจ้าเนี่ยเนาะ ว่าไปเลย เจี้ยกับนิทานจะบ่เหมือนกั๋นนะเจ้า เจี้ยนี่จะเป๋นเจี้ยก้อม แต่ว่านิทานจะเป๋นนิทานอีสป หรือว่านิทานเป๋นนิทานของอะหยังก็ ของพระพุทธเจ้าเนาะ ครับ ในอดีต แต่ก่อนเนี่ย 500 ชาติเนี่ยนะ ชาดก อันนี้ 500 อย่างเณรนำมาเล่านั่นแหละ เอาห่างออกจากไมค์หน่อย แต่ของปี้เนี่ยมันจะเป๋นเจี้ยก้อมๆ น้อยเดียวนะเจ้า วันนี้ ไปไหน เจี้ยมีเรื่องว่า โอเค ออกบ้านมาจับยามนะเจ้า เออ อย่างใดอะ ผู้ฟังฟังแล้ว วันนี้อาจจะบ่ใค่หัว ลองเอาไปนึกย้อนหลังดูว่า ถ้าวันพูกเมื่อเจ๊า เอาไปย้อนหลังดูว่า น้องคนนี้มันจะคืนมันอู้หยังวะ นี่เนาะ เราไปกึ๊ดดูนะเจ้า มีแม่ญิงคนนึ่ง อายุสัก 40 ป๋ายเถิง 50 เนี่ย เปิ้นหมั่นตี๋นหมั่นมือเน่อ คนนี้นะ หมั่นตี๋นหมั่นมือ ทีนี้ช่วงวิกฤตแบบนี้เปิ้นก็หางานทำเหรอ เอาซาลาเปามาทำ ฮู้สึกว่าทำใหม่ เอ จะเอาขาย เฮาก็ต้องใค่ฮู้ว่าซาลาเปาตี้เฮาจะเอาไปขายเนี่ย มันจะ ลำหรือว่าบ่ลำนี่นะ ก็ต้องหื้อคนอื่นจิมผ่อ ขายตวย แต่ว่าขายในราคาบ่แปงเตื้อนี่นะ ทีนี้แกก็นำถาดซาลาเปาไป มาวางโต๊ะเจ้า แล้วคนก๋ายไปก๋ายมา แกก็เอิ้นบอกว่า ซาลาเปาเจ้า ขายบ่แปงเจ้า อันจิมก่อนก็ได้เน่อเจ้า ก่อนจะซื้อนะ นี่นะ ก็มีคนก๋ายไปก๋ายมา ก็มีป้อจายคนนึ่งแต่งตั๋วดีนะ ใส่เสื้อแขนยาว ใส่เสื้อแขนยาวสีขาว แล้วก็ทีนี้เอาเสื้อใส่ในเตี่ยวไว้หรอ ทีนี้สองมือแกนะ หิ้วแกลลอนน้ำอะ ตึงสองข้างเลยนะ แกลลอนน้ำตี้มันมีหูหิ้ว 5 ลิตรอะ เจ้า ทีนี้ก็เอาวางลง อันปี้คนนี้ก็ว่า เจิญเจ้า จิมก่อนก็ได้เจ้า อี้นะ แกก็กิ๋นซาลาเปาของเปิ้นไปสองแก่นละ ปี้เปิ้นก็ว่า เป๋นใดพ่องเจ้า อันติได้เน่อ ก็ว่า ยายก็ปล่อยหื้อแกกิ๋นไป กิ๋นไป มันก็ลำไปเรื่อยๆ เนาะ กิ๋นแกะของเปิ้น กิ๋นแกะของเปิ้น กิ๋นติ๊กๆ อะ จ๋นกระทั่งเจ้า กระดาษเปิ้นปอกอง บ่ต้อง ไปใส่เสี้ยวไปซิบพวกกะหา เอา แล้วเจ้าของขายซาลาเปาเนี่ย เหลียวไปหันเกิบเจ้า แคบตี้เปิ้นใส่หั้นนะ ข้างนึ่งเป๋นผ้าใบเจ้า ข้างนึ่งเป๋นฟองน้ำ เอา เยียะใดนั่น อี้ หันบ่หัน อี้เยียะใด ยกถาดซาลาเปาโลดเลยเจ้า ยกถาดซาลาเปาโลด หลานหมู่ตี้หันนั่นนะ คนตี้หันแม่ก๊าเหมือนกั๋นนั่นนะ ก็เลยถามว่า อีน้อย อีหยังยายน่ะ ยกถาดซาลาเปาโลดอย่างใดน่ะ ขายซาลาเปายกถาดโลด เออ ก็ห้าก้า คนผาบี้หั้นมาจิมซาลาเปาเฮาไปเสี้ยง เสี้ยงไปเกิ่งเดือน จบเจ้า นมัสก๋ารแล้วเจ้า อ้าว ขอบคุณ ขอบคุณ ปี้พิสมัย วิไลศักดิ์ ผู้ดำเนินรายการ ผู้ดำเนินรายการธรรมะคลายเครียด วันเสาร์และวันอาทิตย์เนี่ย เป๋นหัวหน้าทีมของอาตมาเหรอ หัวหน้าทีมของอาตมาน่ะ ในทีมงานเนี่ยก็จะมีหลายท่าน ท่านอาจารย์สมัคร ญาณสีโล หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด หลวงตากฤษ วัดปางโม่ เชียงดาว นะ แล้วก็แม่พรป่าเส้า ยายพร ร้องงัวแดงสันกำแพงเจียงใหม่ แม่จันทิพย์ เกตการาม แม่บุญกาดก้อม แม่อารี ปี้สาวอารี แล้วก็มีใผแถม แม่ส่อง แล้วก็ใผแถม หลายท่านทีเดียวตี้อยู่ในทีมงานธรรมะคลายเครียด ก็มีเจเจ เข้าแจมตวย ผู้ช่วยสมใจนึกบางลำพูเนี่ย ป้อกำนันหนุ่ย ลุงหนุ่ยสว่างเมฆ ก็ไอ้พงษ์ป่าซาง ก็เข้าฮ่วมกั๋นในคืนวันเสาร์วันอาทิตย์ ญาติโยมฟังตางเฟซบุ๊กก็ได้ หรือว่าฟัง ถ้าว่าใผฮับ 104 ได้ก็ฟัง 104 104.50 ถ้าว่าใผบ่มี ฟังวิทยุ 104 บ่ได้ก็เข้าเฟซบุ๊ก ไปได้ยูทูบ อย่า เข้ายูทูบ เข้ายูทูบ วัดฝายหิน วัดฝายหิน มันจะมีออกมาก็ฟังเมื่อคืน ใผจะโทร มันจะมีตั้งแต่เพลง ตอบปัญหาเพลง ตอบไตปัญหาเพลงก่อน แล้วก็มาหาธรรมะ ธรรมะ แล้วก็เล่านิทาน เล่านิทาน แล้วก็กำบ่าเก่า กำบ่าเก่า แล้วก็ไปเจี้ย จากเจี้ย แล้วก็อะหยังอ้อ เป๋นลำดับสุดท้าย ศรัทธาญาติโยมก็ฟังกั๋นเน่อ อาตมาภาพก็มีในหั้นตวย แจมกั๋นวันเสาร์วันอาทิตย์ 3 ทุ่มเถิงเตี้ยงคืน รายก๋านนี้ ยาวเหยียดเฉียดเมืองใต้ ศรัทธาญาติโยมก็ปากั๋นฟังเน่อ อะหยังก็ตะกี้ ลืม ลืมแล้วเน่อ ถ้าลืมนี่นะ บ่ได้ออกห้อง กะเดียวกั๋นเจ๊ๆ เออ ใจ๋เย็นๆ อันนี้ก็ศรัทธาญาติโยม อาตมาก็เล่าค้างไว้ตะกี้ เรื่องก๋านถวายผ้าจ๋ำนำพรรษา ศรัทธาญาติโยม ถวายผ้าจ๋ำนำพรรษานี่ก็คือเป๋น ถ้าจะอู้ไปก็เป๋นรางวัลแด่ภิกษุสงฆ์สามเณร ตี้เปิ้นได้ เก็บท ำ ตี้เปิ้นได้จ๋ำพรรษาตลอดไตรมาส 3 เดือน เปิ้นก็จะมีก๋านถวายผ้า เอ ถวายผ้านี่เอาอะหยัง ต้านอาจ๋ารย์ ถวายผ้าจ๋ำนำพรรษานี่ก็คือ ญาติโยมจะฮับเป๋นเจ้าภาพจีวรก็ได้ จะฮับเป๋นเจ้าภาพสบงก็ได้ อังสะก็ได้ ผ้าตุ้มผ้าห่มก็ได้ เป๋นผ้าจ๋ำนำพรรษา วันนี้อาจ๋ารย์จะเล่าเถิงอานิสงส์ก็มันบ่ตันละ เออ เนาะ เอาไว้อังคารหน้า ถ้ามีเวลาเดี๋ยวอาตมาจะเอาเรื่องของอานิสงส์ถวายผ้าจ๋ำนำพรรษามาเล่าหื้อ ถวายผ้าจ๋ำนำพรรษานี่ก็ บางพ่องเปิ้นก็จะตานเลย ออกพรรษาเปิ้นก็จะตานเลย บางพ่องเปิ้นก็จะตาน 8 ค่ำ บางพ่องเปิ้นก็จะตานเดือนยี่เป็ง ก็แล้วแต่ตี้ญาติโยม ความพร้อมของญาติโยมตี้จะถวายผ้าแด่ภิกษุสามเณรวัดใผวัดมันเนาะ วัดใผ ของวัดใผวัดมัน ตุ๊เจ้ามีกี่ต๋น เณรมีกี่ต๋น พระพุทธรูปมีกี่องค์ นะ พ่องเปิ้นก็จะเอาถวายพระพุทธรูปตวย พระพุทธรูปพระเจ้าเฮามีกี่องค์ นะ ก็ได้ ภิกษุสามเณรเฮามีกี่รูปกี่องค์ ก็เปิ้นก็จะถวายจ๋ำนำพรรษานี้ เดี๋ยวอานิสงส์มันอังคารหน้าอาตมาจะเอามาเล่า วันนี้นิทานของเจเจ นิทานของเจเจนี้ก็ อาตมาก็เอาลูกร้อยสี่ป้อแหม ไอ้เจเจว่าบ่าแล้วใจ๋ ศรัทธาวันอังคารเปิ้นบ่ได้ฟังรวมเถิงผม ศรัทธาญาติโยมว่าจะเป๋นอย่างอี้ อาตมาก็เอาปิ๊กมาแหมอะ ก็คือเรื่องนางประภัตราเลี้ยงแม่ ตี้อาตมาจะนำมาวันนี้นะ นางประภัตราเลี้ยงแม่นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็ไปได้ยินตุ๊เจ้า ภิกษุตังหลายปรารภว่า โอ้ มีแม่ญิงคนนึ่งนะ ด่าแม่ตี๋แม่ บ่ฮักแม่ เป๋นลูกทรพี เป๋นลูกเนรคุณ เอกะ พระพุทธเจ้าเปิ้นก็เลยเล่าว่า โอ้ ตุ๊เจ้าตังหลาย ก๋านตี้ว่า อันเรื่องว่าคนเนรคุณ คนบ่มี บ่กตัญญูกตเวทีต่อแม่นี่นะ มันบ่ใจ้มีสมัยนี้สมัยเดียว เฮ็ดหยังล่ะพระเจ้าข้า เออ ตุ๊เจ้าลาวก็มีแต๊ เฮ็ดหยังล่ะพระเจ้าข้า โอ้ สมัยก่อนๆ เมื่อเฮาครองราชย์ในกรุงพาราณสี มันก็เกยมีอย่างเอี้ย ก็ตุ๊เจ้าก็ยกมือขอฟังนิทาน พระองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้เล่าว่า โอ้ อาตีเตกาเล ในกาละอันล่วงแล้ว เปิ้นจะเตศน์อี้กะหา เนาะ ในสมัยก่อนยังมีสองผัวเมีย สองผัวเมียนี่ก็มีฐานะอันตุ๊กข์อันยาก ปอหากิ๋นหาปูหาป๋าหยังมา แล้วก็ได้เลี้ยงแมวไว้ตั๋วนึ่ง นะ แมวตั๋วนี้จะมีลักษณะแปลก แปลกจาใด ถ้าป๋าเป๋นๆ มันจะบ่กิ๋น ถ้าป๋าต๋ายมันกิ๋น ถ้าป๋าเป๋นนี่มันตึงบ่กิ๋น เจ้ามันก็ไปเอามา ไปเอาป๋า เอาปู เอากบ เอาเขียดมา เอามาขังไว้ กาว่าวันพูกจะยำกบเนาะ เมื่อแลงมาจะคั่วเขียด แหมวันนึ่งก็จะแก๋งป๋า เมียวนี่ฮู้ก็ โอ้ เจ้าเฮานี่ทำบาป ฮู้บ่ได้ ก็ลักเอาป๋า เอากบ เอาเขียดไปป่อย เจ้ามันมาเหา ก็ใผมาลักป๋าลักอะหยังเฮาไปนี่ ขโมยตี้ไหนนี่ ก็ลักพกผ่อ อ๋อ ก็ไปหันใส่เมียว เมียวแม่ตี้เลี้ยงไว้นี่นะ ก็ก๊าบป๋าไปป่อย โอ้ เมียวตั๋วนี้มัน ใจ๋มันมีศีลมีธรรมฮู้แต๊ ป๋าตั๋วใดเป๋นมันบ่กิ๋น มันกิ๋นป๋าตี้ต๋ายแล้วก็ เฮาเอามาก็ว่าจะเอามาแก๋งมาคั่ว เออ มันลักไปเหีย ลักเอาไปป่อย โอ้ เมียวตั๋วนี้มันอยู่ตวยกั๋นบ่ได้ เฮามันกิ๋นปูกิ๋นป๋านี่ แล้วเมียวตั๋วนี้เอาเฮาไปป่อย เฮาไปได้กิ๋นหยัง บ่ได้ ต้องเอาเมียวตั๋วนี้ไปป่อย เออ ก็เดียวว่าเปิ้นเป๋นศีลเป๋นธรรมน่ะดีเนาะ ก็เอาเมียวไปป่อยเหีย อ้าว มึงเป๋นศีลเป๋นธรรม มึงก็อยู่ก๋างถ้ำ อยู่ในถ้ำนี่เน่อ กูจะไปแล้วอะ เมียวนี่ก็ เออ เจ้ากู ขนาดกูสอนเจิงหื้อ ว่าบ่หื้อทำบาป ก็ยังว่าเอากูมาขว้างมาป่อย เมียวนี่ก็บ่เดือดร้อน บ่เดือดร้อน ก็เข้าไปอยู่ในถ้ำ อาศัยอยู่ในถ้ำ ศรัทธาญาติโยม โจทกา แม้นว่าใผมาถาม ว่าเมียวตั๋วนี้มีใจ๋ประเสริฐ มีใจ๋เป๋นศีลเป๋นธรรม เยียะหยังมาเกิดเป๋นเมียว อันนี้กรณีว่าใผมาถาม เปิ้นก็มีวิสัชนาตอบมาว่า ในอดีตเมียวตั๋วนี้ได้เกิดเป๋นสามเณรีนะ สามเณรีนี่เป๋นเณรแม่ญิงนะ สมัยก่อน ถ้าตุ๊เจ้าเป๋นภิกษุณี ถ้าเฮาจะฮ้องว่าใดฮะ ถ้าเปิ้นมีอะ บ่าเดี่ยวตุ๊นี เออ ถ้าตุ๊นี อี้ ถ้าเปิ้นมีภิกษุณีอะ บ่าเดี่ยวเฮาฮ้องได้ตุ๊นีอี้ ก็เขาสิกไปหื้อว่าได้อี่หนาน ภิกษุณีกับเณรลีเนี่ยก็มันสิกไปหื้อว่าได้อี่น้อย อี่หนานอี้ ตุ๊เจ้าไม่ ตุ๊เจ้าป้อจายสิก ฮ้องว่าหนาน พระน้อยสิก เขาฮ้องว่าน้อย อันนี้ป้อจายนะ ถ้าว่าภิกษุณีสิกกับเณรลีสิกนะ หื้อว่า หื้อได้ฮะ อี่น้อย อี่หนาน มันใจ้กะหา ค่ะ กับแต่ อ้าว ใผตอบได้ตอบหื้ออาตมากำเน่อ ก็เดี๋ยวช่วงเปิดสาย ใผตอบได้ว่า ถ้าภิกษุณีกับเณรลีสิกไป เฮาจะฮ้องเขาว่าจาใด ตอบหื้อเขาเน่อ จะเอาอะหยังแจกคน ก็บ่มีหยัง ต๋ายกั๋นเล่นๆ บ่ได้ เออ ย่อมมีหยังแจกเตื้อ ฝั่งนี้ ทุนน้อย ติ๊กซีโร่ว่านะกะ ทุนน้อยนะกะ เนาะ เออ จาติก่อนเมียวตั๋วนี้ได้เกิดเป๋นสามเณรี ไปอยู่สำนักแห่งภิกษุณี ซึ่งภิกษุณีรูปนี้เป๋นพระอรหันต์เหมือนกั๋นนะ ภิกษุณีจื้อว่าหยังนี่ เฮาอาตมาก็จ๋ำบ่ได้ละ วันนึ่งนั้น พระเถรีหรือว่าภิกษุณีเนี่ยก็ไปบิณฑบาต พอบิณฑบาตได้กล้วยอยู่หน่วยนึ่ง ได้กล้วยอยู่หน่วย แล้วก็หื้อจัด หื้อเณรลีเนี่ย สามเณรลีเนี่ยจัดสำรับ จัดสำรับกับข้าว สามเณรลีนี่ไปหันใส่กล้วยก็เกิดความขยาด ก็เลยเอากล้วยเนี่ยใส่ปากฟั่งกิ๋น แต่ปอเถิงช่วงจะฉันเจ๊าเนี่ย สามเณรลีนี่ก็ได้นำสำรับกับข้าวไปถวายภิกษุณี เมื่อภิกษุณีไปบ่หันกล้วยก็ถามว่า เณรลี ใผเอากล้วยไปกิ๋น อึกอัก อึกอักแล้วเนาะ เณรลีนี่นะ เพราะว่าตั๋วเก่ามีความผิดลอ คนตี้มีความผิดนะ ศรัทธาญาติโยม อาตมาจะบอกหื้อ มันจะมีจุดน้อยเดียวอะนะ ถ้าสมมุติว่า เออ ใผลักอันนี้ไป ถ้ามันอึกอักอึกอักกั๋นนะ แสดงว่า เออ มันตึงเอาไปละ แต่มันจะบอกหรือไม่เต้านั้นนะ เณรลีนี่ สามเณรลีนี่ก็เหมือนกั๋น เออ เณรลีกล้วยมีไหน อึกอักอึกอักกั๋นนะ เอาปามาบ่จ้างลบหยัง เออ อัน เปิ้นฮ้องอย่างใดฮะ ข้าแต่พระเถรีเจ้า ตะกี้นะ เมื่อข้าเจ้าจะจัดสำรับเนี่ย ข้าเจ้าเผลอกำเดียว ปิ๊กมาเมียวเอาไปกิ๋นเหีย เมียวกาบกล้วยหล่น พระเถรีก็เลยบอกว่า เออ ถ้ามันเป๋นเมียวแต๊ก็แล้วไป ถ้ามันเป๋นเมียวป๋อมก็ขอจาติหน้ามันเป๋นเมียวเน่อ พอมาเถิงจาติตี้สามเณรลีนี่ต๋ายไปแล้วก็เอาจิตวิญญาณไปเกิดเป๋นเมียวเนี่ย ด้วยความจุเปิ้นน่ะ ก็เลยไปเกิดเป๋นเมียว ก็ด้วยสัญญาเก่ามี ก็เลยบ่กิ๋น บ่กิ๋นป๋าต๋าย บ่กิ๋นสัตว์ตี้ต๋าย ถ้าไปหันสัตว์น่ะก็เอาไปป่อย อันนี้ก็ยังมีจิตตี้สัญญาเก่ายังมี แล้วก็เมียวตั๋วนี้เมื่อไปอยู่ป่าก็ตั้งต๊องขึ้นมา ตั้งต๊อง แต่ว่าจะเกิดมาอย่างใดนั้น อ่ะ อังคารหน้าค่อยมาต่อกั๋นเนาะ อังคารหน้าค่อยมาต่อกั๋น เนี่ยอาตมาเป๋นนักแปะลอ ศรัทธาญาติโยม แปะธรรมก็มีนะอาตมาเนี่ย แปะนิทานก็มีนะอาตมาเนี่ย ถ้าบ่เล่าหื้อศรัทธาฟังนะ ก็หื้อออกวัดประจันเลย เล่ากะ แต่ก็อาตมาเป๋นนักแปะอย่างว่านะกะ ล่าต๋ามล่านี่ไปแห่ขวดตานนา ก้องก๋องมาเถิงฮู้ลอ ก็มาหันเฮาไป กะแรกนี่เหมาะกะ มง มง แปะตึงมวน แปะตึงมวน อย่างอันฮู้อะ แปะตึงมวน แปะตึงมวนน่ะ เออ อันเนี้ย เออ เฮานี่มันเป๋นนักแปะ แปะไว้ก่อน แปะแล้วมันจะว่าบ่ใจ้ลอ แปะแล้วใจ้ลอ อ่ะ สำหรับนิทานเรื่องนางประภัตราเลี้ยงแม่ วันอังคารหน้า วันเสาร์ เสาร์อาทิตย์อาตมาก็เล่าแถมต๋อนนึ่ง ก็จะเป๋นเรื่องเนี้ยนะ จะมาเล่าหื้อฟังวันเสาร์และวันอาทิตย์ แล้วก็วันอังคารอาตมาก็นำเอามาเล่าหื้อเจเจ แล้วก็ศรัทธาญาติโยมตังหลายได้ฟังเนี่ย เจเจว่า บ่ใจ้ผมฟังคนเดียวหยัง ปะดาคนฟังปะเลอะปะเต๋อ บ่ เออ บ่วะ ผมอินดูคนฟังเหรอ ฟังขึ้นสีขาว ซาวาซา ก็ซาวาซา เออ เนาะ เจเจมันก็จ้างอู้แน่เนาะ โอ้ วันนี้ก็ม่วนนะ วันนี้เฮาก็ได้ฟังหลายรูปหลายแบบ วันติ๊ก วันติ๊กกับวันเสาร์ เออ ขึ้น 104 มันตี้เดียว เออ ตี้เดียวเนาะ อ่ะ ได้บัดนี้อาตมาก็กำชับเวลาไป บัดเดี๋ยวนี้ 3 ทุ่ม 22 นาที 23 นาที เอา ศรัทธาญาติโยม ต๋อนนี้เปิดละเน่อ เปิดละ เออ เปิดดิ้งไว้ เปิดสายละ โทรเข้ามาได้เลย 089 214 0135 ตะกี้มีไหน 096 มาล่อ เออ ไม่ เออ ยังไงก็ไม่กลับ เพราะว่ารายการเฮาบ่ใจ้ตี้จะโทรปิ๊ก อ้าว มาเลย เอา เจริญปอน เจ้า สาธุเจ้า อ้าว ตะกี้ แล้วแม่ยังบอกว่าจะได้ตะกี้ แม่น้อม ยังไงก็ อ๋อ แม่น้อมเนาะ เพราะว่ารายการเฮา แม่น้อมปิดวิทยุ แม่น้อมปิดวิทยุก่อน แม่น้อมปิดวิทยุก่อน แม่น้อมตะจาง อ๋อ ถูกแล้ว แม่น้อมปิดวิทยุก่อน แหม เดี๋ยว แม่น้อมปิดวิทยุก่อน เออ มัน เออ แหม เอา สิมาเถอะ อ่ะ แม่บ่ปิดวิทยุเนี่ย แม่น้อมเหย แม่น้อมสุภาวงศ์ เออ แม่น้อมตาจ๋าง ก็ได้หูกับแม่น้อม เจ้า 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 อ้าว มาใหม่ 161 สุมาตวยเน่อ เก้า เจริญปอน ไหว้สาลูกเหลนเจ้า แม่หยังแน่ แม่สลัดแจ้ซ้อน อำเภอฝาง จังหวัดลำปาง อ๋อ เจ้า แม่สลัดบ้านแจ้ซ้อน เจ้า อ้าว ลำปางนี่เน็ตแต๊ๆ ละ แม่สลัด ฟังม่วนดีเนาะ ฮะ ฟังม่วนดีว่ะ แมวน่ะมันก็ฮ้อน มันใจ๋บุญเหรอแมว ก็น่ากะมันเป๋นเณร มันเป๋นเณรมาก่อนไง มันเป๋น เป๋นเณร เป๋นเจ้า เป๋นใจ๋บุญนะกะ น่ากะ แม่ฉลาดแจ้ซ้อนเนาะ เจ้า เป๋นก๋ำลังใจ๋เนาะ เจ้า ก๋ำลังใจ๋หื้อกั๋นเน่อ อ้าว ขอบคุณเน่อ แม่ฉลาดเน่อ เจ้า เจ้า สาธุเจ้า ครับ เอ๊ะ เมื่อแล้วนี่ก็มีแม่เฉลียวแหมคนนะ 8 3 3 แม่เฉลียวแหมคนนะ 2 5 7 ตี้ตางแจ้ซ้อนนี่เหมือนกั๋น 1 เจริญปอน เจ้า กำนี้ปิดแล้ว กำนี้ปิดแล้ว อี้ก่า เจ้า เออ อี้ก่า ตะกี้มันสื่อสารกั๋นบ่ได้ แม่ไปฟังวิทยุ แม่ไปเจ้าใส่วิทยุเหรอลูก โอ้ย ลืมไป ดีใจ๋ ดีใจ๋ ดีใจ๋เนาะ เจ้า แม่น้อม แม่น้อม ว่าจะได้ แม่น้อมหื้อก๋ำลังใจ๋นะเนาะ เจ้า ก๋ำลังใจ๋ดีเจตวยเจ้า ขอบคุณเน่อ เจ้า อยู่ดีมีสุขเน่อ แม่น้อมเน่อ เจ้า แม่น้อมบ้านต้าจ๊าง แม่น้อม แม่น้อมบ้านต้าจ๊าง แม่น้อมสุภาวงศ์ ฮู้จักแม่เพ็ญมา ก็ฮู้จักกะ ก็ฮ้านอันนี้ อ้าว โทรมาได้เลย 089 2 8 9 9 4 8 948 เจริญปอน กราบไหว้สาลูกเณรเจ้า แม่พรเนาะ เจ้า แม่พรบ้านป่าเส้า เออ วันนี้ได้ฟังหลายเนาะ เออ ตั้งแต่เสี้ยก็มี ฟังเทศน์โดย ครับ แล้วก็มีนิทานโดยนะ ครับ ม่วนกั๋นได้ฟังแล้วก็ โอ้ จัดมนต์เลย ครับ แหมรอบนึ่งก็ได้แล้วเจ้า ครับ ขอบคุณแม่พรเน่อ สาธุ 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 เป๋น ก๋ำลังใจ๋ลูกเณรเน่อเจ้า ครับ ครับ เจ็ดเจ็ดเลยเน่อ สองเจ็ด เจ้า สองเจ็ดเนาะ กราบไหว้สาเจ้า ครับ แม่พรป่าเส้า ยายพร แม่พรมาละ มา ยายพรมา พรข้างกับแปงว่า 8 7 ยายพร 9 7 ร้องงัวแดงสันก๋ำแปง เจียงใหม่ 88 เจริญปอน ไหว้สาเจ้า บ้านฝาง ตำบลชุมเนียง อำเภอดอยคำใต้เจ้า แม่ แม่แสงทองเจ้า โด แม่รุ่งแจ้งแสงทอง ปั๊ด ตัด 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 มาละ แม่รุ่งแจ้งแสงทองนี่นะ ฟังชัดเจนเลยนะเจ้า ฮะ ชัดเจนเนาะ ฟังอีกอัน ฟังนึ่งให้กับม่วนดีเนาะ เออ สาธุ เจ้า ได้น้ำมนต์ก่อ ได้น้ำมนต์ก่อ ตะกี้ได้น้ำมนต์ก่อ เจ้า ได้ละเจ้า น้ำมนต์เนาะ เจ้า ได้ทุกอาการนะเจ้า ทุกอาการ เจ้า เออ จะออกพรรษาแล้วนะ เกียมบ่าเป้า เกียมอย่าไว้ห่อขนมเน่อ เจ้า วันพุธ เดี๋ยว บ้านเพ่ก็จะตานนี่ลูก ตานหยัง จะตานข้าวสลากก็เอาไป อ๋อ วันตี้ 7 เจ้า วันตี้ 10 ข้าวสลาก เออ เอาสำรับไปเจ้า ยินดีแม่แสงทองเน่อ เจ้า ครับ อันนี้เปิ้นปู๊นบ้านป๋าง ดอกคำใต้พะเยา แม่อวนกับดอนก้านะ ตานปะเริ่มมา 0892140135 มาเลย มาเลย 166 เจริญปอน ไหว้สาเจ้า ลูกเณร ฟังอยู่เน่อ จากตางใดแม่ จากลำปาง แม่น้อย อุตุดี บ้านไร่นาน้อย ตำบลโป่งแสงทอง อำเภอเมือง จังหวัดลำปางเจ้า จากละปูน โผดเข้าพะเยา จากพะเยาปิ๊กมาลำปาง เจ้า โอ้ ลำปางสองสายก็กะ ตุ๊กก็ม่วนเนาะ ลุงเม้นเนาะ ครับ เออ แม่ย้ายก็ม่วน ขนาดต่อเน้อ ลุงเม้นเน้อ ต่อกะ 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 เจ้า ครับ ยินดีแม่น้อยเน้อ เป๋นก๋ำลังใจ๋เน้อ ครับ แม่น้อยเป๋นก๋ำลังใจ๋เน้อ สาธุ สาธุ แม่น้อย โอ้ เจ้า ลำปางสองสายกะ ลำปางแม่ฉลาดเนาะ พะเยามาหนึ่ง 931 ละปูนมาต้าจ๊าง 964 เจริญปอน เจ้า ป้าเณร แม่สายทอง แม่นละเจ้า ชัดเจนดีเจ้า ชัดเจนเนาะ เจ้า นิทานก็ โอ้ ม่วนแต๊ เออ อีกกะ ติพ่อง ติพ่อง จะไปว่าม่วนบ่ดาย เออ ติพ่อง อันใดตี้ควรตี้ติพ่อง อันป้าเณรขออ่านกลอนนี้สักบทนะ สั้นๆ ได้นะ เจ้า เอ้า ว่ามา ขออนุญาตนะเจ้า เอาว่ามาเลย เพียรทำความดี มีมารยาท ฉลาดคิด ทำผิดขอโทษ นกมีขน คนมีพวก สะดวกทุกอย่าง คนถึงธรรม ธรรมถึงคน ผลจะเกิด สิ่งประเสริฐคือปัญญา คุณค่ายิ่ง หมั่นใคร่ครวญเวลา อย่าประวิง ใจหยุดนิ่ง สงบซึ้งจะถึงธรรมนะเจ้า เอา ขอบคุณแม่สายทอง เป๋นก๋ำลังใจ๋หื้อป้าเณรแล้วก็เจ๊ตวยเน้อเจ้า ครับ ขอบคุณเน้อ สาธุเจ้า เอา ไหว้สา แม่พิน แม่สายพิน มา มา แม่สายพิน มา สู้ก่อน สู้ก่อน แม่สายพิน มา สู้ สู้เขาได้สบายมาก เจริญปอน เจ้า ไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า เออ ชัดเจนดีเลยลูกเณร เออ วันนี้ฝนตกก่อ วันนี้เจ้า วันนี้ น้ำมนต์ก็ได้เรียบร้อยแล้วเน้อ ได้เรียบร้อยแล้วเนาะ เจ้า อ้าว ขอบคุณแม่สีทอนนะ วันนี้ทำก็ม่วนแต๊ อีกอะ อีกอะ เออ นิทานก็ม่วน ไม่ค่อยหัวแล้วนะ ค่อยหัวเนาะ เออ หายเครียดดีเจ้า หายเครียดดี หายเครียดเนาะ เจ้า ครับ อ้าว วันจันทร์หน้ามาต่อเดี๋ยวเนาะ ต่อ ต่อ มา เออ มาเรื่อยๆ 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 แป๊ะเอาแหละ ครับ มาเรื่อยๆ เจ้า ครับ เจ้า ครับ แม่สีทอน เปรมจิต ถ้าฝ่ายเยี่ยมตอบเฮามาสักคนได้นะ สามเณรลีกับภิกษุณีสีกวยน่ะ เขาจะฮ้องว่าใด มีใผตอบเฮาสักคนเดี๋ยวนี้ เจริญปอน ไหว้สาเจ้าลูกเณร แม่จานมาแล้ว แม่จานเฮา แม่จานเฮามาแล้ว เออ โตกิ๋นก็ว่าโตกิ๋นน่ะ ไปตึกใส่แมวให้ดีนะ น่ากะ เนี่ย กำอู้กำเดียวนี่นะ เออ กำว่ากำเดียวนี่นะเนาะ นั่นน่ะกะ โตกิ๋นก็รับสารภาพเลยกะ น่ะ ไปใส่แมวนั่นแหละ มาเกิดเป๋นแมวเนี่ย เออ เออ ขอบคุณแม่จานเน้อ ตี้ว่า ยื้อว่าแม่นานนี่สิกะ ก็น่ากะว่า ก็น่ากะว่า เฮาว่าใหญ่เนี่ย ไอ้เนาะ แม่นาน แม่นานนี่ แม่นานนี่ ชัดเจนดี ชัดเจนดีเจ้า ครับ ไหว้สาเจ้า ครับ สวัสดีเจ๊เจ๊ ครับ บ้านป้อหลวงนะ ป้อหลวงนะ เปิดคอมเล่าไว้ อันอะหยังก็ สุมาเน่อ ลุงหนานขอปิดคอมหื้อเจเจกำว่ะ ถ้าลุงหนานฟังอยู่เนาะ ลุงหนานเนาะ 27 อุ้ย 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 สุมาเน่อ เก้า เจ ริญปอน เจ้า กราบไหว้สาเจ้านะเณร แม่สุแก้วเน้อ แม่อุ๊ยสุแก้วเนาะ เจ้า มา น้ำมนต์ก็ได้แล้วเน้อ ธรรมก็ได้ฟัง แม่อุ๊ย เอ้า นิทานก็ได้ฟัง ม่วนดีเนาะ วันนี้ม่วนแน่ โอ้ ได้มัดมือตวยแล้วเน้อ เจ้าเณร มัดมือแล้วเนาะ เจ้า ติดต๋ามตลอดเน้อเจ้าเน้อ ครับ ครับ เจ้า สาธุเจ้า ครับ อ้าว อ๋อ แม่เพนว่าฮับบ่ได้ แม่สุแก้วคือว่าโทรมาได้ สิเตี้ยนี่บ่ได้ โปรแกรมหน้าของผมนี่มันเออร์เรอร์หมดแล้ว ก็เด้งไปบ้านป้อหลวงหนานแล้ว เออ 91 ป้อหลวงหนานฟ้องเปิ้น เจริญปอน เจริญปอน ฮะ เลเจ้า โอ้ ป้อน้อยผล ครับ โอ้ย ไหวเลยเนี่ย ป้อน้อย ฮะ ไปบ้านศพหม่อมเดียวเนี่ย บ่ได้ยินเทศน์ยินธรรมอย่างจะกำนี่ เออ บ่ได้ฟังกั๋นสักกำกา เจ้า เปิดจับพอดี หั้น เออ บ่เป๋นหยัง โอ้ น้ำมนต์น้ำหยังกำไรกำเน้อ เออ แม่นเจ้า วันก๋านหน้าก่อนเนาะ ป้อน้อย ครับผม วันก๋านหน้าก่อนเนาะ ป้อน้อยเนาะ ครับ ขอบคุณป้อน้อยเน้อ ครับ ป้อน้อย ขอให้หลาน ผล จงเจริญเน้อ ครับผม ขอบคุณ ป้อน้อย ป้อน้อย ป้อน้อยผล นี่ก็ลำปาง โอ้ ลำปางก็มาจัดหลาย ลำปางมาสามแล้วนี่ บ่าเดี่ยวนี้ เอามา ศรัทธาญาติโยม วันนี้ 0892140135 803945545 เจริญปอน อ๋อ แม่โยมแม่การดา จ้ะ ไม่ได้โทรมานานแล้วค่ะ แต่ก็ฟังตลอดนะคะ ฟังตลอดเนาะแม่เนาะ ค่ะ เห็นว่าไม่ได้โทรนานแล้วก็โทรมาให้กำลังใจบ้างค่ะ ครับ ค่ะ ค่ะ นมัสการค่ะ ขอขอบคุณโยมแม่การดา ศรีเนตร หางดง จ้ะ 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 ขอบคุณเน้อ โยมแม่การดา นี่ก็เปิ้นเป๋นแม่บุญธรรมของน้องเบี้ยวเน้อ แม่การดา ศรีเนตร 48494 น้องเบี้ยว น้องเบี้ยว วีรวุฒิ ธีรวุฒิ เจริญปอน ไหว้สาลูกแคน แม่ก๋องแรง แม่ศรีกูลเจ้า เออ แม่ศรีกูล เจ้า เออ แม่ศรีกูล อันนี้บ้านหนองล่อง หนองล่องลำปาง เจ้า หนองล่องลำปางเจ้า เอ๊ะ แต่หนองล่อง หนองล่อง อำเภอป่าซางนี่ก็มีนะ บ้านเฮาปุ้นนะ เจ้า เนี่ย แม่ศรีกูล ฟังนิทานกะม่วน ฟังเทศน์กะม่วน สาธุ ว่ากั๋นไป เจ้า สาธุเจ้า ว่ากั๋นไปนะ ฟังม่วนก็ฟังกั๋น ฟังกั๋นไปติ๊กๆ เน่อ เจ้า ยินดีแม่ศรีกูลเน่อ ตึงดี ฮะ ตึงถูก ครับ ครับ ขอบคุณ ขอบคุณลุงหนานเน่อ เจเจว่า ฝากขอบคุณเน่อ เอ๊ะ ตี้ปิดโปรแกรมหื้อ เออ ตี้ปิดโปรแกรมหื้อ ขอบคุณเน่อ 8 ตื่นยัง 5 เจริญปอน ไหว้สาเจ้าเณร แม่หยัง แม่จื้อแม่เอ้ย แถวนั้นกุ่งชัยวงศ์อยู่บ้าน อ๋อ แม่เอ้ย บอก แม่เอ้ย แม่เอ้ย บ่เกยบอกจื้อใผนะ แม่เอ้ยเป๋นลูกคนหล้าเปิ้นเนาะ แม่ว่าแม่ฝากเป๋นก๋ำลังใจ๋เน่อ ได้น้ำมนต์ผูกมือเรียบร้อยแล้วเน่อ เรียบร้อยแล้วเนาะ เจ้า เออ ยินดี แม่เอ้ย บ้านหยังก่อ บ้านป่าลัน ป่า เออ แม่สวยเจ้า อ๋อ ป่าลัน ตะก้อ เจ้า อำเภอแม่สวย แม่สวย เจ้า เออ เกยไปก้าวัดแสงเกี้ยวนะ ยัง ตี้แม่สวยไปก้า วัดแสงเกี้ยว อ๋อ โยมแม่เขาอยู่เนี่ย อยู่บ้านป่าลัน ตำบลตะก้อนะเจ้า ตะก้อ แม่สวย ครับ ยินดีแม่เอ้ยเน่อ เจ้า ยินดีเน่อ แม่ เจ้า แม่หยังก่อ ตะกี้ตี้อยู่แม่เลียบ ตะกี้ เออ โทรมากำเน่อ แม่เลียบตะกี้นะ เพราะว่าเปิ้นโทรมา อาตมาก็บ่ได้อู้เปิ้นดีเนาะ เจริญปอน ไหว้สาเจ้า ลุง แม่ต๋า ไหว้สาเจ้า แม่ต๋า แม่ต๋าน้อย เจ้า ฮะ อยู่เวียงป่าเป้าเจ้า นิดเจ้า อันนี้แม่นิดเนาะ เจ้า แม่นิดบ้านปงหนองเจ้า เออ แม่นิด ม่วนดีเนาะ ฟังเทศน์ก็ม่วนดี ฟังตึงวันตึงวันนะเจ้า ก็เดี๋ยวป้อบุญธรรมจะมาละ เจ้าหมดแรงอะ ครับ เจ้า ไหว้สาเจ้า ครับ ขอบคุณแม่ นิดแม่ นิดแม่นิด บ้านโป่งหนอง อ้าว เจ้า ป้อบุญธรรมมา ป้อบุญธรรม ครับ แม่นิดมาละ ป้อบุญธรรมมาเลย ตานก่อ ตานก่อ ดังแล้วเนาะ อ๋อ ขอบคุณแม่เพ็ญเน่อ เสื่อมสัญญาณเนาะ เจริญปอน เจ้า ก็มาจากเจ้าหน้าพระอาจ๋ารย์ มาเลย ตะกี้ห้วยก๋าน มาละ แม่สายพิณมาเลย ว่าเลย เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าดาฟัง บ่หลับเจื้อเน่อ ต้านพระอาจ๋ารย์ รอฟังจั่งธรรมอย่างปูพราหมณ์เนาะเจ้า คนฟังตังหลายใจ๋บานบ่เศร้า ขอดังแผวสงสารดลใจ๋ ตี้แม่โทรมาหาครั้งนี้ แม่โทรหื้อก๋ำลังใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เนาะเจ้า หื้อก๋ำลังใจ๋เน่อ ครับ หื้อก๋ำลังใจ๋เจ๊ๆ ด้วยเน่อ ขอบคุณ เจ้า แม่สายพิณ เจ้า กราบไหว้ ตุ้งซ่านฝ่ายน้ำเงิน 83373 โธ่ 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 สามสามแต๊สามว่า เจริญปอน สามแต๊สามว่า ไหว้สาเจ้า ท่านมหาแดนใหญ่ อุ้ยอิน ติดสองเตื้อแล้วมันหลุดอ่ะ ติดสองเตื้อแล้วหลุดเนาะ อุ้ยอิน เออ เอาน้ำมนต์แล้วเน่อ เอาน้ำมนต์ เอาน้ำมนต์ทุกอังคารเน่อ ครับ เอาแล้วเนาะ ได้แล้วเนาะ หายโรคภัยไข้เจ็บ สุขภาพแข็งแรงดีนะ เออ บุญฮักษา อุ้ยอิน จ้า กิ๋นข้าวลำน้ำลง กิ๋นข้าวลำน้ำลง ฟังตุ๊เจ้าก็ม่วน ครับ เออ ยัง ก๋ำลังใจ๋ท่านเน่อ ครับ ขอบคุณอุ้ยอินเน่อ ค่ะ ค่ะ แม่สาบ คนเก่ง สาเมือง คนเก่ง อ๋อ สาธุ ค่ะ แม่อุ้ย ดีมีสุขเน่อ ครับ แม่เหย ติพ่อง จะไปชมล้ำไป ติพ่อง อันไหนติพ่อง เฮาจะบ่ได้ฮู้จุดบกพร่อง มันจะหลงตั๋ว เจริญปอน เอ้ย เจ้า แม่ว่า แม่บัวเงินสรุปแผวก็ อ๋อ เออ ถ้าจะได้ละ ถ้าจะได้ ยังบ่ได้เช็คเตื้อเน่อ เจ้า ยังบ่ได้เช็คเตื้อ บ่เขาคว้างหาบ่ได้ เดี๋ยว ยังบ่ได้เช็คเตื้อเน่อแม่เน่อ เอา ขอบคุณเน่อ เจ้า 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 เช็คเปิ้นเติม เปิ้นเติมมา แล้วก็บ่ได้เช็คเครื่องเตื้อ ขอบคุณเน่อ แม่โทรมาตั้งแต่ตะคืนมาละ แล้วก็โทรตะกี้ เออ 5980 เจริญปอน ฮัลโหล เพราะว่าจะได้ เออ ผมฟังอยู่ โทรบ่ค่อยติดง่ายๆ ครับ จากตี้ไหน จากลำปางครับ ลำปาง จากลำปาง บ้านจำบอน หมู่ 10 ต้นธงไชยอะ จำบอน อะหยังเจเจ ครับ ครับ อ้าว ป้อบุญมีอี้เนาะ โทรมาครั้งแรกกะป้อ โอ้ มาสองครั้งแล้ว เดี๋ยวผัดแล้ว ผมก็โทรไปแล้ว หืม วันผัดแล้วเอ๊ะ เออ หืม ผัดแล้ว ครับผม เออ อ้าว ขอบคุณนะป้อเน่อ ครับ ป้อบุญมีอี้เนาะ ลำปาง เปิ้นว่าโทรมา เออ 9929 กั๋นนะ กั๋นนะ 40 เจริญปอน เจริญปอน ติดแล้วเน่อ ติดแล้ว จากตางใด ครับ สวัสดีเจเจ ครับ ฟังอยู่ครับ ฟังอยู่ ครับผม เจริญพร สวัสดี ครับ นมัสการครับ มาโวย ย หลวงพ่อนิพนธ์ หลวงตากฤษ มา หลวงตากฤษ ปางโม่ หลวงตากฤษ หลวงพ่อมานิตมาพ่องเน่อเมื่อคืนนะ เจริญปอน ไหว้สาเจ้า จากตางใด จากบ้านหัวเสือ จอมตองเจ้า แม่จุ๋มป๋า ได้น้ำมนต์แล้วนะเจ้า แม่จุ๋มป๋าอี้เนาะ แม่ จุ๋มป๋า บ้านหัวเสือ อำเภอจอมตองเจ้า หัวเสือ บ้านป๋านี่นะ บ้านหัวเสือเจ้า บ้านป๋าอยู่ตางเหนือปู๊นเจ้า อ๋อ มันคนละบ้านเนาะ เจ้า คนละบ้าน เขาหาไปฮ้องบ้านป๋าหัวเสือ ป๋าอยู่ตางเหนือวัดปู๊นเจ้า ครับ แม่โทรมาครั้งแรกเนาะ ครั้งตี้สองแล้วเจ้า ครั้งตี้สองกะ เจ้า แล้วว่าการหน้านี่แล้วไปนี่โทรบ่ติด บ่ตันเปิ้นเจ้า อ๋อ ก่อนหน้ากะ อันโทรบ่ติดเนาะ โทรบ่ติดเฮาบ่ว่านะ เพราะว่าตี้โทรติดมานี่ครั้งแรกเนาะ เจ้า อี้กะ แม่ก็เอาตี้มันเอาปัจจุบันนี่กะเนาะ เอา เจ้า ขอบคุณเน่อแม่จ๋ำป๋าเน่อ เจ้า ขอบคุณ ขอบคุณ มาเลย 089 214 01 แหมสายเดียว อ่ะ เวลาอาตมาจะหมดละ แหมสายเดียว เจริญปอน แม่เพน เจ้า เอาโทรไปหาลุงหนานตัวอย่าง เจ๊ว่าเพนโทรหาลุงหนานตรงเด้อเนาะ ว่าแต่ก็ตี้ว่าไม่ได้เลยจ้ะ พอลุงหนานเก้าเนาะ 9 โมง ดีละ ดีละ สบายใจ๋ละจ้ะ 46 ก่อนหน้า ชัดเจนเด้อ สบายกั๋นละ เจ้า กันหน้า ลุงสบายเด้อ ครับ ก็เลยชัดเจน อัน อ๋อ เด้อ ทางมันมาเด้อ ชัดเจนเด้อ ว่า ครับ ครับ เอ้า มาได้แถม อาตมาหลงเวลาเหียละ ศรัทธาญาติโยม อาตมาตั้งเวลาผิด โอ้ เอ้า มา เหลือ 15 นาที โอ้ อาตมานี่เป๋นอย่างนี้ ตั้งเวลากู้เตื้อ อาตมาจะตั้ง 3 ทุ่ม 55 วันนี้อาตมาไปตั้งอย่าง 45 นะ เจริญปอน เจริญปอน ติดแล้ว อู้แหละ เอา ปิดวิทยุก่อน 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 เอา ปิดวิทยุก่อน เอา ป้อปิดวิทยุก่อน ป้อปิดวิทยุก่อน โอ้ สื่อสารกั๋นบ่ฮู้เรื่อง เฮาบอกว่าปิดวิทยุก่อนก็ไหว้สา ไหว้สานะป้อเฮ้ย ไปลึงแน่ บอกหยังพังพ่องแน่ เฮ้ย ไปลึงแน่ 85008 ไปลึง ไปลึง 2 เจริญปอน ไหว้สาครับ ไหว้สา อ๋อ ป้อปิดวิทยุก่อน ปิดวิทยุ ปิดวิทยุก่อน บ่ได้เปิด วิทยุบ่ได้เปิดครับ อ๋อ บ่ได้เปิดจะใดอ่ะ ก็มันออก แหะ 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 ก็มันออกนี่แหละ แหะ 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 ป้อเฮ้ย ป้อบอกว่าบ่เปิดวิทยุก็บ่เปิดจะใด มันออกลง ลง ลงอ่ะ เฮ้ กระจ่างจะอู้จะใด 9 โมง 48 8 0 9 3 5 3 แต่ว่าวันนี้อาตมาไปตั้งเวลามันผิด เจริญปอน ไหว้สาเจ้าลุงเณร แม่ อยู่ตี้นี่เด้อ ดับไปเหียแล้ว ดับไปเหียแล้ว ลำปางนะ วันนี้มันเป๋น แม่สำแรง แม่สำแรง ห้วยน้ำเย็นนะ อำเภอเมืองปาน จังหวัดลำปาง ห้วยน้ำเย็น ม่อยแม่กองแรง ติดต๋ามฟังอยู่เด้อ อ้าว ขอบคุณนักๆ เน่อ เป๋นก๋ำลังใจ๋เน่อ ครับ ขอบคุณเน่อ แม่กองแรง ไหว้สาเจ้า ครับ สาธุ อ้าว อ้าว มา ได้ 12 เหลือเวลาแหม 12 นาที มาเลย 9 โมง 49 ค้างแหม แหม 11 นาที อ่ะ มาเลยเน่อ 089 214 0135 วันนี้อาตมาผิดพลาด 5 4 8 4 2 เจริญปอน เจริญปอน จากนั้นป้อจื้อป้อหยัง ป้อเสถียรนี่เนาะ ครับ ครับ ดีใจ๋เนาะ ครับ ม่วนอกม่วนใจ๋เนาะ ครับ ยินดี ดู ก็เปิ้นก็ว่าเปิ้นบ่เปิด แล้วก็มันลุกตี้ไหนมา เนย อ่ะ มา 01 3 5 2 4 6 9 เจริญปอน ไหว้สาเจ้า จากตี้ไหนแม่ จากบ้านหนองข่า อำเภอเกาะคา จังหวัดลำปางเจ้า เกาะคา เจ้า แม่หยัง แม่ลำไยเจ้า แม่ลำไย เจ้า เออ ม่วนดีเน่อ นี่เตศน์ธรรมตะกี้อะ เตศน์ธรรมตะกี้นะ เออ ม่วนดี เออ แต่เสียงมันบ่ค่อยเข้าท่าเต้าใดเตื้อ เออ ตั้งไปฉีด ไปฉีดวัคซีนมาเสียงเลยแหบแม่เหย เออ เสียงแหบแหละ ไปนั่นเนาะ ฉีดเข็มที่สอง ก็เข็มที่หนึ่งเจ้า เข็มที่สอง เจ้า เข็มหนึ่งไปฉีด น่ากะ เอ้า ยินดีแม่เน่อ แม่ลำไย เอ้า มา แหมสักสอง แหมสักสองสามสาย ตานฝาเลอะ มาเลย 089 214 0135 อ่ะ มา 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 มีใผละบ่ ก๋านกั๋นละบ่ เปิดสาย เปิดสายอะ เออ พอเปิดมาก็ดักหวีด ตอนใต้เฮาบ่นักเน่อ มัน 8 7 9 2 4 หั้น 4 7 4 0 เจริญปอน นมัสการอาจารย์ เออ ครับ ฟังเสียงเจ้า ครับผม อาจารย์นิพนธ์มาติดต่อไม่ได้เมื่อกี้นี้ ครับ ขอเลยนิพนธ์นะ ครับ ขอไม่ทัน อ๋อ หลวง นมัสการหลวงตาครับผม โอ้ ครับ ครับ ขอบคุณครับ นมัสการหลวงตา หลวงตากฤษ แหมสายนึ่ง เอ้า 4 0 1 3 7 เจริญปอน สวัสดีเจ้า ลูกเณร จาก จากลำปาง บ้านทรายทองเจ้า ลำปาง บ้านทรายทอง บ้านทรายทอง สวัสดีเจ้า บ้านทรายทองเนาะ บ้านพจมานสว่างวงศ์นั่นเนาะ แม่นแล้วเจ้า บ้านพจมานสว่างวงศ์นะบ่ โอ้ ลิงาก็ม่วนเนาะ ครับ ครับ ธรรมก็ม่วน หั้น ได้ละม่วนหมดละ หั้น ได้ทุกก๋านละ ได้กู้ก๋าน เจ้า ทุกก๋านละได้อะ เอาไว้ เอาไว้ นะเน่อ เอาไว้ เอาไว้ เจ้า เอาไปยุกไปยา เจ้า ขอบคุณ เจ้า เจ้า เอาละ ศรัทธาญาติโยมเหย อ่ะ อาตมาจะยกสายก่อนเน่อ ยกสายก่อน เพราะว่าเวลามันหมด หมดเวลา อาตมาจะต้องนำเอารายการอำลาศรัทธาญาติโยมไปก่อน ก็ต้องเลิกจาก ขอบคุณตุ๊กเสียงตุ๊กสาย ขอบคุณทุกสถานี ตี้เอื้อเฟื้อเวลาหื้อแก่อาตมาภาพ วันนี้อาตมาภาพอู้หยังผิดไป อาตมาก็ขอสุมาอภัยเน่อ ท้ายตี้สุดนี้ จะนิมนต์ตุ๊ลุง อวยลาภอวยปอนกับศรัทธาญาติโยมก่อนจะปิ๊กเนาะ เอ็นดูตุ๊ลุงเปิ้นบ่ได้อู้เนาะ ไหว้สาตุ๊ลุง อวยลาภอวยปอนเนาะ โอ้ สุดท้ายเวลา ตุ๊ลุงจะ จะยอมเอายายก๋านเอายา ศรัทธาญาติโยมไปก่อนเนาะ เอาไว้มาอู้ศรัทธาญาติโยมตะใหม่ตางพายุนี่นะ วันนี้ขอบคุณไอ้น้อยเจน้อยเน่อ ตี้ได้เอื้อเฟื้อ แล้วก็ขอบคุณเจ้าหน้าตี้สถานีพายุ ทุกคลื่นทุกสถานี ตี้เอื้อเฟื้อเวลาหื้อคนเฒ่านำเอาสายะมาอู้มาจ๋า ศรัทธาญาติโยมอยู่ดีกิ๋นหวาน ตานต้อมดี อายุวัณโณสุขัง พะ